แล้วอาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง นั้นได้มาพบปะศรัทธาญาติโยมเป๋นประจ๋ำทุกเจ๊าของวันติ๊ด เจ๊าวันติ๊ดวันนี้เป๋นเจ๊าวันติ๊ดตี้ฝนตกศรัทธาญาติโยม แต่ฟ้าบ่ฮ้องเน่อศรัทธาญาติโยม หื้อความจุ่มความเย็นไปทั่วบ้านทั่วเมือง วันนี้ฝนตกนัก อนุโมทนากับโยมแจ่มจันทร์ ศรีล้อม ตี้ก่ำลังเข้ามาผ่อกอยในตี้อาตมาภาพจัดรายก๋านวันนี้ ตื่นแล้วเนาะ เอาละนะศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม วันนี้เป๋นวันตี้ 25 เดือนพฤษภาคม พ.ศ. 2568 เดือน 8 แฮม 14 ค่ำ พร่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยม มาแล้วอาตมาภาพก็จักจวนศรัทธาญาติโยม เข้าไปไหว้พระพุทธเจ้าเสียก่อน ไหว้พระธรรมเจ้าเสียก่อน ไหว้พระสังฆเจ้าเสียก่อน รายก๋านตี้จบไปนั้นเป๋นรายก๋านของสามเณรอารักษ์วัดสันเหมืองจบไป อาตมาภาพฟังตั้งแต่เปิ้นจัดรายก๋านมาตี 3 เป๊ะ อาตมาภาพนั่งฟัง โอ้ เปิ้นก็ได้นำสาระความฮู้มาหื้อศรัทธาญาติโยม เจ๊าของวันติ๊ดเนี่ย สามรสสามอย่าง ศรัทธาญาติโยม สามรสสามอย่าง ควบคู่กั๋นไป หลังจากอาตมาภาพออกรายก๋าน 6 โมง ก็จะเป๋นรายก๋านของท่านอาจารย์วรรณชัย วัดพุทธศรีคีรีต่อไป วันนี้เป๋นวันติ๊ด ศรัทธาญาติโยม งานของตุ๊เจ้าก็นัก วันนี้วันค่ำ บ่ได้อยู่วัดอยู่วา ศรัทธาญาติโยม เมื่อมีโอกาส เมื่อมีลมหายใจ๋ เฮาก็ตั้งใจ๋ไหว้พระสวดพุทธคุณธรรมคุณต่อไป เปื้อเป๋นมงคลตี้หลับตี้นอนของเจ้าของบ้านเจ้าของศรัทธาญาติโยมของเฮา เปื้อเป๋นมงคลตี้หลับตี้นอนของอี่ป้ออี่แม่ ตี้หลับตี้นอนของเจ้าของสถานีวิทยุของเฮาเนาะ เอาละศรัทธาญาติโยม เดี๋ยวก้อยมาอู้มาจ๋ากั๋นเนาะ เวลาก็ตี 4 เกิ่งแล้วเน่อ โยมสมร เขตติวัน เข้ามาละ โยมสิรินทิพย์ บุญเลิศ เข้ามาละ โยมแจ่มจันทร์ ศรีล้อม เข้ามาแล้ว เข้ามาหลายคู่หลายคน ศรัทธาญาติโยมเนาะ อยู่ตี้เทพเสด็จ ดอยสะเก็ดเปิ้น ฝนตกอยู่เนาะ เอ้า ตั้งอกตั้งใจ๋ไหว้พระ กราบพระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สุวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติ ยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร โพธิสัตตะมัสสะตะติ สัตตา เทวะมะนุสสานัง พุทโธภะคะวะติ สวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิ โนภะคะวะโต สวากขาสังโฆ อุจุปะฏิปันโนภะคะวะโต สวากขาสังโฆ ญายะปะฏิปันโนภะคะวะโต สวากขาสังโฆ สามีจิปะฏิปันโนภะคะวะโต สวากขาสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะภะคะวะโต สวากขาสังโฆ อุเนยโย ปะหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผ้าแปรตังผืน ทานะปารมี หื้อเป๋นผืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรต ทุกตะเวทแดดดังธรณี อัศจรรย์เสือเหมือนปัน อยู่กว้างน้ำนาที กว้างต่อกว้างแตก ตี้ฟองนานองนานอ เป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสัตตัน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรดโปรด ผู้ข้าแต๊ดีดี แม่นางธรณี ออกมารีดม้อยผม อยู่ตี้ท่าจังไร ขัดขงาสับพ้นดินนา พ้นน้ำนาที ลงพระปาย ก็อับตับเต้าพญามาร เอาอาปุนกัว กราบยกมือตูนหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้ เก๊าจานตั้งไว้ตังหน้า ก็ได้เก๊าจานตั้งไว้ตังหลัง ก็ได้เก๊าจานตั้งแต่ตี๋นเถิงหัว ตั้งแต่หัวเถิงตี๋น ก็ได้เก๊าจาน แสนว่าลูกปืนจักมาเหมือนดังฝนแสนอา ก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธาอินทา ธัมมะอินทา สังฆะอินทา สะแม่ธรณี อยู่เหนือน้ำ อยู่กลางแผ่นดิน กั๋นกาละเนิด กึ๊ดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นเป้าวัดนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานีในวันนี้ คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ โปก ธัมมัง ปิ สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ โอมติสสะมังสะ ดาบเตียนกาวัดวา โลกเป๋นเปลวไฟ สะดีกั๋นใจ๋กูเตียนนี้ ปราบเมืองผีมาจูดดาว บ่ฮู้เข็ญจินเปล่า ปราบกิ๋นมาร้อยเอ็ด ปราสาทกูก็ปราบได้ ใต้ตี๋นฟ้าเดือดหน้าแผ่นดิน เก๊าดินกูก็เป๋นน้ำ เก๊ากลางกูก็เป๋นแม่น้ำใหญ่ จักออกไปท่วม หัวผีต๋ายไป ลิ้นกูก็เป๋นดาบเตียนกา ปราบใต้ฟ้ากูเตี้ยงปะกัวสัง โอมสะอาปะโตมังสวาอาย โอมเปตจะรำ แผ่นดินดำไหววาวาด สายต๋าพิกาดกับนีระคนดี ตู่ไว้ตี้นี่อย่าเอาตวย หมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเย้นอย่าได้มาใก้ ผียากไร้จุ่งหนีปัน ตังกุมปันยากไร้อันต้องเตียวไพ่ หื้อหนีไปสวาอาย จยสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ จะ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสัตตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละศรัทธาญาติโยมตังหลาย โปดโธ่ ต๋อนนี้ฝนตกขนาดเน่อศรัทธาญาติโยม หลังคาเหมือนจะหักจะเหี่ยง ดังมานักตั้งแต่เจ๊ากั๋นนะ สงสัยตกจากวัดสันเหมือง เพราะไหลล่องๆ มาตางหนองเหียงนี่ศรัทธาญาติโยม ต๋อนเจ๊านี่ด้วยความ โอ้ เย็นชื่นฉ่ำแต๊ๆ ศรัทธาญาติโยม แต่อาตมาภาพก็กึ๊ดยากจะได้ไปก๋านไปงานวันนี้ ไปวัดพระเจ้าตนหลวงบ้านโฮ่งเนี่ย และจากนั้นก็จะไปหลายตี้หลายตาง ขึ้นบ้านใหม่เปิดร้าน โอ้ สามสี่งานศรัทธาญาติโยม แม่สุแก้วก็ฝนตกเน่อ ว่าจะมาแวะตี้วัดหนองเหียงเนี่ย ฝนตกขนาด ศรัทธาญาติโยม ก็ถ้าฟ้าฮ้องฟ้าผ่า อาตมาภาพก็คงจะออก เพราะกั๋วบ่กั๋นลอ ศรัทธาญาติโยมเนาะ อนุโมทนากับแม่เสาวรักษ์ พิวงศ์ ตี้ก่ำลังฟังค่ะ ฝนตกก่อ แม่เสาวรักษ์ แม่ศรีพันธ์ ตัดแก้ว นะ ฟังก่อ ฝนถ้าจะตกอยู่เนาะ หรือว่าก่ำลังไหลไปตางฝางไปตางนี้เนาะ ศรัทธาญาติโยม เฮาก็อยู่ต๋ามหน้าตี้ตี้เปิ้นได้มอบหมายหื้อเฮา ในวันนี้ศรัทธาญาติโยม เป๋นวันอาทิตย์ ก็ตรงกับวันตี้ 25 เดือนพฤษภาคม เดือน 8 แฮม 14 ค่ำ ก็ตรงกับวันติ๊ด อาตมาภาพก็อยู่ไปเยียะ จ๋นว่าถ้าว่าสถานีวิทยุตัด อาตมาภาพก็ลาทันที แต่ถ้าฟ้าฮ้องอาตมาภาพก็บ๊ายบาย ก็กั๋วเหมือนกั๋นนะศรัทธา แม่ติ๊ด แม่ศรีพันธ์ ตัดแก้ว แม่ยังติดต๋ามฟังอยู่เน่อ เนี่ย อนุโมทนา นุชดาพร อุปนันท์ ฟังอยู่เน่อ อนุโมทนาเนาะ ป้อสุทัศน์ ป้อสุทัศน์ ป้อศรีทัศน์ บ้านต้นแหนหลวง ฝนตก น้ำจะท่วมเหมือนกั๋นเนี่ยนะ ไอ้ศรีทัศน์เนาะ เออ ต๋ามนี้ศรัทธาญาติโยม ต๋ามฤดู ต๋ามนี้มันศรัทธาญาติโยม อย่างต้าน อย่างสามเณรอารักษ์ว่า มันบ่เถิงฤดูเตื้อ แต่ธรรมชาติมันเปลี่ยนไปศรัทธาญาติโยม เปลี่ยนเหมือนคนเฮามันเปลี่ยนไปนะศรัทธาญาติโยมเนาะ ก็อยู่ผ่อไป ก็นับว่าเป๋นบุญเป๋นกุศลศรัทธาญาติโยม ก็เป๋นบุญเป๋นกุศลเฮา คนเฮาตี้ได้เกิดมาเนี่ยศรัทธาญาติโยม นับว่าเป๋นบุญ ต้นทุนบุญกุศลอันใหญ่หลวงศรัทธาญาติโยม เฮาได้เกิดมาแล้ว ได้หัน ได้ฮู้ ได้หัน ได้ยิน ได้ฟัง ก็นับว่าเป๋นบุญ อย่างพระองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นตรัสว่า เฮาเนี่ยอย่าลืมธรรมะ อย่าไปหลงใหลในสิ่งภายนอกตี้ไร้สาระบ่แน่บ่นอน หื้อเอาชนะอารมณ์กลับมาพักผ่อนด้วยความสงบ ความเยือกเย็น ความวุ่นวาย ความไม่วุ่นวาย ความไม่ปรุงแต่งภายนอก ในด้านจิตใจ๋ ขอหื้อเห็นและเป๋นโต้ษสิ่งภายนอกอย่างชัดเจน ตี้จะทำหื้อเฮานั้นหลงอยู่ในวัฏสงสาร ศรัทธาญาติโยม ในวัฏสงสารเนี่ยอันยาวนาน อย่าป่อยหื้อชีวิตเฮานั้นหลงใหลไปต๋ามอำนาจสิ่งแวดล้อม หื้อหมู่เฮาเนี่ยได้ฝึกจิตฝึกใจ๋ เป๋นสิ่งสำคัญอันมาก คนเฮามันจะต้องเอาตั๋วเองเนี่ย บ่หื้อตกอยู่ในอำนาจกิเลสตัณหา ถ้าเฮาหมั่นฝึกจิตฝึกใจ๋กิ๋นข้าวก็ ถ้าเฮาบ่ได้ฝึกจิตใจ๋กิ๋นข้าวก็เสียข้าวนะ ศรัทธาญาติโยม เพราะฉะนั้นเปิ้นหื้อเฮานั้น หื้อหมั่นฝึกจิตฝึกใจ๋กิ๋นข้าวก็บ่เสียข้าว สมกับตี้ได้เกิดมาเป๋นมนุษย์ ตี้เฮาอยู่ในพระพุทธศาสนา ถ้าหมู่เฮาวิ่งต๋ามสิ่งภายนอกเนี่ย ไปติ๊กๆ ศรัทธาญาติโยม ก็เหมือนกับเปิ้นเปรียบเหมือนสุนัขตี้เป๋นโรคเรื้อน วิ่งหาความสุขความสบาย แต่อย่าหวังว่าสุนัขนั้นจะหาความสบายได้ รูป เสียง กลิ่น รส ลาภ ยศ สรรเสริญ เป๋นสิ่งตี้น่ากลัว เฮาอย่าต๋ามมันไป เฮาโง่มามากมานักแล้ว เฮาจะโง่ไปเถิงไหนอีก เพราะฉะนั้นเฮาจะลืมข้อวัตรปฏิบัติตี้ดี ซึ่งมีคุณค่าตางจิตใจ๋เฮาตี้สำคัญยิ่งกว่าสิ่งภายนอกก่อน ศรัทธาญาติโยม เฮามีธรรมะตี้ดีประเสริฐอยู่ต่อหน้า เฮาบ่เอา เฮาก็เป๋นคนบ่เต๋มบาตร พระก็แปลว่าผู้เห็นภัยวัฏสงสาร นี้แหละผู้ประเสริฐตังหลาย ศรัทธาญาติโยมตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นเลยตรัสว่า บุญกิริยาวัตถุสามประก๋านนะ ศรัทธาญาติโยม เป๋นสิ่งตี้ดีกับตั๋วเฮา อาตมาภาพนะภาคภูมิใจ๋เป๋นอย่างยิ่ง ศรัทธาญาติโยม ตี้อี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพ มีแม่ทิมธดาปันก็ดี ตี้ก่ำลังฟังอยู่ นุชนาถ นุชดาพร ใผอะ สุทัศน์พิวงศ์เนี่ย เปิ้นฟังอาตมาภาพ ภาคภูมิใจ๋ว่าอี่ป้ออี่แม่ แม้นว่าฝนจะตก อี่ป้ออี่แม่ก็ยังฟัง นอนฟังอยู่ แม้นว่าอาตมาภาพจะออกเจ๊า อี่ป้ออี่แม่ก็ยังติดต๋ามอยู่ ตี้อาตมาภาพได้ผลอย่างอาตมาภาพจะตานเก้าอี้วันตี้ 10 นะ เก้าอี้ไม้ไว้ใจ๊กับงานวัด เพราะอาตมาภาพเป๋นเจ้าคณะตำบล จะต้องมีเก้าอี้ไว้หื้อตุ๊เจ้านั่งเวลามาประชุมในตำบล หรือในอำเภอ เปิ้นจะสัญจรมาตี้วัดหนองเหียง แต่อาตมาภาพว่ากฐินนี้อาตมาภาพจะตานเก้าอี้หลุยส์ตั๋ว 3,500 นะ ศรัทธาญาติโยม อาตมาภาพก่ำลังเซาะหา ก็เดี๋ยวจะมีอย่างน้อยได้สักห้าตั๋วเนี่ย อาตมาภาพปอใจ๋ละ ห้าตั๋วนี่ ศรัทธาญาติโยม อาตานเป๋นยอด เป๋นครัวเก๊าของกฐินปี๋นี้ อย่างน้อยได้สักห้าตั๋ว 10 คน 20 คน ต้านผู้ฟังอาตมาภาพ ถ้าจะได้อยู่ แล้วเฮามาตานกั๋น แล้วเขียนจื้อว่าผู้ฟังรายก๋านวันติ๊ดเป๋นอนุสรณ์ไว้ เฮาต๋ายไปเฮากึ๊ดเถิงสิ่งตี้เฮาทำไว้ก็ดี ศรัทธาญาติโยม เพราะว่าต้องก๋านประมาณสักห้าตั๋วปอละ ก็บ่เอานัก ถ้าเอานักแล้วบ่มีตี้ไว้หมด ศรัทธาญาติโยม เฮาเอาสมควรตี้มันมี อย่างวันนี้อาตมาภาพได้เก้าอี้ไม้สักอะ จะเอาใจ๊ไปงานบ้านศพ ศรัทธาญาติโยม เพราะว่าสมัยนี้ตุ๊เจ้ามันต้องนั่งเก้าอี้ เวลาฮับกิ๋นฮับตาน เฮามีโต๊ะเคียงตี้อี่ป้ออี่แม่นั้นนะ ตานอยู่แล้ว บุญกิริยาวัตถุสามประก๋าน ศรัทธาญาติโยม บุญสำเร็จด้วยก๋านหื้อตาน บุญสำเร็จด้วยก๋านฮักษาศีล บุญสำเร็จด้วยก๋านภาวนา ศรัทธาญาติโยม ผู้ตี้จะหวังประโยชน์สุข ควรฝึกฝนบำเพ็ญบุญเต้าอั้น ตี้จะเป๋นผลตี้มีความสุขมีก๋ำไร ก๋านบำเพ็ญตานนั้นจะต้องประพฤติสม่ำเสมอ คือก๋านเจริญเมตตาภาวนา ศรัทธาญาติโยม โยมสมพรมาแล้ว ศรัทธาญาติโยม สมพร รัตนัง ปี๋นี้เปิ้นก็จะมาตอดผ้าป่าเป๋นก้าน้ำก้าไฟหื้ออาตมาภาพในวันตี้ 10 ตี้อาตมาภาพสืบจะต๋า 63 ก็อนุโมทนากับโยมสมพรนะตี้แจ้งมาหื้ออาตมาภาพ ก็ทำไปต๋ามหน้าบุญเน่อโยมสมพรเน่อ ก็อันอาตมาภาพทำเก้าอี้ก็มีโยมสมพร รัตนังเนี่ยนึ่งตั๋ว เจ๊มวย กาดแม่แก๊ดน้อยนึ่งตั๋วเนี่ย ตี้เปิ้นเป๋นเจ้า จ้าภาพหื้ออาตมาภาพเนาะ อนุโมทนาสาธุ ใผได้ตานเก้าอี้ก็อาตมาภาพนั่งลุกสบาย ศรัทธาญาติโยม อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม คนเฮานั้น ถ้าจะตั้งใจ๋ทำบุญนั้น เปิ้นว่าเฮานั้นมีศรัทธา ศรัทธาคือศรัทธาตั้งมั่น ศรัทธาตั้งใจ๋ ศรัทธาสำเร็จ ศรัทธาญาติโยมตังหลาย อย่างอี่ป้ออี่แม่จะมาตานตวยอาตมาภาพวันตี้ 10 อย่างโยมสมพรเขานี่เป๋นต้นนี่นะ ก็มีศรัทธาตั้งมั่นแล้วอะ แล้วก็ว่าหันตวย เฮาน่าจะตานนี้เป๋นตี้ระลึกนะ ต้านพระครู อาตมาภาพก็ทำต๋ามตี้โยมแนะนำอาตมาภาพ บ่าเดี่ยวนี้เก้าอี้นี่เปิ้นจะมาส่งละ ศรัทธาญาติโยม แล้วจะเขียนจื้อศรัทธาญาติโยมละเอานี้นะ วันงานก็จะหันจื้อเฮา จื้อตี้อี่ป้ออี่แม่ตี้เป๋นเจ้าภาพ ก็จะได้ฮู้จะได้หัน ก็เดี๋ยวอาตมาภาพจะประกาศปุ้นก่อนจะเตสน์ธรรม ศรัทธาตั้งมั่นคือ หรือว่าคือศรัทธาหันตวย ศรัทธาญาติโยม ศรัทธาตั้งมั่น ศรัทธาคือความเจื้อความเลื่อมใส เจื้อว่าเฮาทำแล้วเฮาได้บุญได้กุศล ศรัทธาตั้งมั่นก็คือว่า โอ้ เฮาหันตวยตี้เปิ้นได้ทำเนี่ย อย่างโยมสมพรรัตนังก็ถามว่า โอ้ เปิ้นสืบจะต๋าเนี่ย ต้านพระครู ยอดสังเต้าใด ว่าเป๋นหยัง ขอหื้อหันหน้ามาร่วมกั๋นก็ปอละ มีอย่างมือ 10 นิ้วก็ทำกั๋นไป ก็ศรัทธาคือก๋ำลังใจ๋ ศรัทธาญาติโยม อาตมาภาพมีก๋ำลังใจ๋ฟู่ขึ้นแหมหน้อย อนุโมทนาสาธุ อย่างน้อยอาตมาภาพก็ได้เก้าอี้เนี่ย 10 22 ตั๋วนี่แหละ ศรัทธาญาติโยม ก็เป๋นก๋ำลังใจ๋ ลุงศรีทัศน์ว่าขอสักตั๋วนึ่งเนี่ยเหรอ อันตี้ 10 อันตี้ตั๋วละปันนี่มันหมดไปแล้วนะ ลุงศรีทัศน์ เอาเป๋นปุ้นบ่ ต้นกฐินปุ้นบ่ ประเดิมต้นหื้อเน่อ เนาะ ขายลำไยเน่อ ลุงศรีทัศน์ พิวงศ์ ผู้ฟังติดต๋ามต๋ามตวยเนาะ ถ้าได้นี่ ลุงศรีทัศน์ พิวงศ์เนี่ย โอ้ ก็อนุโมทนาสาธุเน่อ ว่าขอนึ่งตั๋ว ตั๋ว 3,500 ก็อี่หลุยนี่กะ เพราะวัดหนองเหียงยังบ่ ข้าได้สักห้าตั๋ว ศรัทธาญาติโยมเนาะ ก็อนุโมทนาสาธุ อย่างใดก็อู้กั๋นไปเนาะ ก็ศรัทธาตั้งมั่นก็คือเฮาไม่ตั้งมั่นตั้งใจ๋ตี้เฮาจะทำแหละ ศรัทธาญาติโยม อย่างอาตมาภาพตั้งมั่นว่าฝนตกก็จะออก ถ้าสถานีวิทยุเปิด อินดูผู้ฟังของอาตมาภาพ ศรัทธาตั้งมั่นก็คือหมายศรัทธาตี้หันตวยอะ เฮาอยู่บ้านใด บ้านใด บ้านตี้ไหนก็ต๋ามเนี่ย เฮาหันว่าเปิ้นจะทำบุญอันนั้น เฮาจะสร้างกุศลอันนี้ อย่างบรรดาศรัทธาญาติโยมตี้อยู่ตวยอาตมาภาพเนี่ย ตี้ว่า โอ้ ดีละต้านพระครู อาตมาภาพก็ว่าศรัทธาหันตวย อย่างโยมสมพรรัตนังนี่เป๋นต้น เจ๊มวย กัดแม่ แก๊ดน้อยนี่เป๋นต้น โยมอัชราภาน้อยนี่เป๋นต้น โยมอะหยัง โยมพัด โยมประนอม เกาะคานี่เป๋นต้น ตี้เขาได้กึ๊ดได้สร้างไว้ ศรัทธาญาติโยม โอ้ ได้นึ่งตั๋วแล้วเน่อ ศรัทธาญาติโยมเนี่ย เอาเก้าอี้หลุย เปิ้นว่าอี้ อนุโมทนาได้นึ่งตั๋วปุ้นเน่อ 10 พฤศจิกายน นะ จดไว้ก่อน จดไว้ก่อน มันหมาน มันหมานเน่อ ได้ค้างไปสี่ตั๋วเต้าหั้น อนุโมทนาสาธุ บ่ใจ้จุหมาน้อยขึ้นดอยนะ อนุโมทนาสาธุเน่อ เอา อาตมาภาพก็จะจวนศรัทธาเจ้าภาพเนี่ย โอ้ วันนี้หมานแต๊ละ มันเย็นแต๊ละเนี่ย โยมศรีทัศน์ พิวงศ์ อำเภอสันป่าตอง ศรัทธาญาติโยม อ่อนปากกานี่ก็บ่เปล่งใจ๋เนี่ย หายไปแล้วนะ เออ นี่ โยมศรีทัศน์นึ่งตั๋ว อ้าว เฮาว่าปุ้นพฤศจิกาปุ้นเน่อ ศรัทธาญาติโยมนี่นะ เป๋น เอา เป๋นครัวเก๊า ครัวเก๊ากฐิน เฮาเอาตั้งละตาน ได้นึ่งข้ามสี่ตั๋ว ศรัทธาญาติโยม อนุโมทนาสาธุ โอ้ เป๋นบุญของอาตมาเน่อ ศรัทธาญาติโยม เพราะว่าอาตมาภาพได้ฮับก๋านแต่งตั้งเป๋นเจ้าคณะตำบล สมมุติว่าเปิ้นมาประชุมเนี่ย เฮาบ่มีเก้าอี้เปิ้น มันก็ดูกะลอย ศรัทธาญาติโยม แต่ตะก่อนนี้เปิ้นนั่งเป้อละเมอละ บ่าเดี่ยวมันบ่ใจ้อย่างอั้นแล้ว ศรัทธาญาติโยม เกิดว่าเจ้าคณะอำเภอก็มาเนาะ รองเจ้าคณะอำเภอก็มา เฮาเก้าอี้ยางนี่มันใค่เปิงหรอก ศรัทธาญาติโยมเนาะ อนุโมทนากับโยมศรีทัศน์ พิวงศ์ พ พร้อมด้วยครอบครัว ตานไปหื้อป้อ ตานไปหื้อแม่ จิตจะดวงวิญญาณของป้ออุ๊ยแม่อุ๊ย อยู่ใก้อยู่ไก๋ก็ขอมาร่วมฮับทราบ อนุโมทนากองบุญกองกุศล ค้างแหมสี่ตั๋วตี้ 10 มิถุน ปุ้น กฐินเปิ้นเน่อ ศรัทธาญาติโยม อู้ อาตมาภาพชอบอู้ไว้เหมิน ศรัทธาญาติโยม เอาเนาะ โอ้ อันนี้แสดงว่าศรัทธาตั้งมั่น ศรัทธาญาติโยม แม้นว่าตึงวันนี้เฮาจะหัน ศรัทธาญาติโยม ในสื่อ ในทีวี ในโทรศัพท์มือถือ พระคุณเจ้า ตุ๊เจ้าเฮามันยุ่งบ้านยุ่งเมือง ศรัทธาญาติโยม ก็อี่ป้ออี่แม่ก็เป๋นศรัทธาตั้งมั่น ศรัทธาหันตวย อย่างอ้ายสิทธัตถ์ พิวงศ์นี้เป๋นต้น อนุโมทนาสาธุตวยเน่อ ตี้เปิ้นติดต๋ามต๋ามตวยอาตมาภาพ ข้อตี้สอง ศรัทธาตั้งใจ๋ ศรัทธาญาติโยม ศรัทธาตั้งใจ๋ อย่างเฮาจะตัน 63 ปี๋เนี่ย ศรัทธาญาติโยม ศรัทธาเปิ้นตั้งใจ๋แล้ว แม้นว่าปัจจัยจะหายาก ด้วยเหือดด้วยไคมาก็ดี ศรัทธาก็บ่ทิ้งบ่ขว้าง ศรัทธาญาติโยม ศรัทธาเปิ้นก็เซาะหามาจ๋นได้ ศรัทธาญาติโยมเนาะ อาตมาภาพอาจจะเก็บของอี่ป้ออี่แม่เนี่ยไว้อย่างดี ศรัทธา จ๋นกว่าอาตมาภาพเนี่ยจะเสี้ยงลมหายใจ๋ก็ได้ ศรัทธาญาติโยมเนาะ อันนี้ว่าศรัทธาตั้งใจ๋ อย่างโยมสิทธัตถ์ เฮาได้ไอ้โยมสิทธัตถ์เนี่ยเป๋นต้นเป๋นประธานแล้วเน่อ โยมสิทธัตถ์เนี่ย ใผบ่ตานกั๋นแล้วไป จ้วยกั๋น คนเกิ่งตั๋วเกิ่งตั๋วตี้ฟังของอาตมาภาพก็ได้ ปุ้น เก้าอี้ไม้ยังบ่ได้ตาน ไปจดไปเก้าอี้หลุยไปแล้ว ศรัทธาญาติโยม แต่เปิ้นสนับสนุนอาตมาภาพ อนุโมทนาขอบคุณตังสถานีวิทยุเน่อ โอ้ มาแหมแล้ว ศรัทธาญาติโยมเนาะ พิกุล พิกุลมาแหมแล้ว ศรัทธาญาติโยม โยมสายฝน โอ้ ฝนตกแล้ว ท่านพระครู อนุโมทนาสาธุเน่อ โยมพิกุลว่าจะใดก็ว่ามาเน่อ อันนี้ว่าศรัทธาตั้งใจ๋ ศรัทธาญาติโยม จ้วยก๋านจ้วยงาน จ้วยเหลือพระคุณเจ้าตี้เปิ้นประพฤติปฏิบัติดี ศรัทธาก็บ่ต้องเอาสิ่งเหล่านั้นเป๋นเรื่องธรรมดา อี่ป้ออี่แม่ ศรัทธาสำเร็จเมื่ออี่ป้ออี่แม่น่ะได้ทำแล้ว ศรัทธาญาติโยม เฮาได้ทำแล้ว มันก็เป๋นบุญเป๋นกุศลกับตั๋วกับนี้เฮา อย่างวันนี้เนี่ย อาตมาภาพก็จะได้เอาธรรมตี้เจ้าภาพ ศรัทธาญาติโยม เจ้าภาพธรรมวันนี้มีสามคนก่อน ศรัทธาญาติโยม มีนายเสนอ นางศรีมุต อัปปนา บ้านห้วยปันจ๊อย นายเสนอ นางศรีมุต อัปปนา บ้านห้วยปันจ๊อย เปิ้นได้มาเป๋นเจ้าภาพก๋านเทศน์ของอาตมาภาพ และก็หมายมีนางสาวจิตรรัตดา พิวงศ์ พิทองจา หางดง ศรัทธาญาติโยม เปิ้นมาเป๋นเจ้าภาพ และนางรัตดา วงศ์เติง บ้านเหล่ายาวใต้ ศรัทธาญาติโยม ได้มาเป๋นเจ้าภาพในต๋อนเจ๊านี้ อาตมาภาพก็ขออนุโมทนาสาธุตวย ศรัทธาญาติโยมเนาะ ก็ขอหื้อเป๋นบุญเป๋นกุศล เป๋นเกราะแก้วไขคำมาปกอำสามภัยสายังต๋นตั๋ว อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังของอาตมาภาพ ตี้ได้ร่วมเป๋นเจ้าภาพกับอาตมาภาพมาโดยตลอด แล้วก็ โอ้ ศรัทธาญาติโยม มีคนมาฮับโฮงตานน่ะ บ้านดอยหล่อ บ้านดอยหล่อก็มีหลายผู้หลายคน แม่เดือนศรีนวล พร้อมด้วยครอบครัว ตี้จะเอาเลี้ยงกับวันตี้ 10 ตี้ 63 ปี๋นะ ศรัทธาญาติโยมเนาะ อาตมาภาพขอขอบพระคุณศรัทธาญาติโยม ต้านผู้ฟังทุกท่านทุกคน โดยตี้ได้เป๋นเจ้าภาพในครั้งนี้ ศรัทธาญาติโยมเนาะ อาตมาภาพมีเรื่องเล่าหื้อศรัทธาญาติโยม ก่อนตี้จะเตสน์น้ำเตสน์ธรรม จะตี 5 แล้วเน่อ นิมิตขาตูนมาแล้ว โยมแม่หลวงปันปัญญามาแล้ว เรื่องอำนาจเสน่หา ศรัทธาญาติโยม อำนาจเสน่หานี่นะ ศรัทธาญาติโยม ทำหื้อคนเฮาเนี่ยหลงผิดไปนักนะ ศรัทธาญาติโยม มีเรื่องเล่าหื้อศรัทธาฟัง มีว่า มีป๋าตั๋วใหญ่ตั๋วนึ่ง มันเติบโตเป๋นหนุ่มมานานแล้ว อันนี้เรื่องของป๋านะ ศรัทธาญาติโยม มีป๋าตั๋วนึ่ง มันเติบโตเป๋นหนุ่มมานานแล้ว แต่ยังบ่มีคู่ไว้เชยชิดเสน่หาเลย วันนึ่ง ศรัทธาญาติโยม จึงว่ายออกจากตี้อยู่ของมัน เปื้อไปเซาะแสวงหาป๋ามาเป๋นคู่สักตั๋ว มันก็ว่ายไปจ๋นเถิงกระทั่งเขตป๋าแหมพวกนึ่ง ก็พอดีก็ได้ไปพบนางป๋าตั๋วนึ่ง แม้จะเป๋นคนละชนิดก็ต๋าม คนละพวกก็ต๋าม แต่มีรูปร่างท่าทีเข้าที เป๋นตี้ถูกใจ๋ของป๋าตั๋วผู้นี้ยิ่งนัก เลยตัดสินใจ๋เข้าไป ศรัทธา ป๋าปูนี่ก็เข้าไปจีบป๋าแม่ ป๋าตั๋วแม่ ไปจีบ ศรัทธา ป๋าจีบป๋าแล้วนะ ศรัทธาญาติโยมเนาะ ซึ่งก็ปรากฏ เพียงมันว่ารูปร่างยาวสักศอกสาม นางป๋าก็งามเหมือนกั๋น ศรัทธาญาติโยม ย่อมตกลงปลง ตกลงใจ๋ด้วยทันที แล้วเมื่อได้คู่ประสงค์ดั่งใจ๋ตี้กึ๊ดแล้ว ป๋าหนุ่มก็จัดแจงพาเมียตี้เป๋นยอดฮักของนางป๋านั้นกลับไปสู่สถานถิ่นฐานตี้ของมัน และตลอดทางก็แหวกว่ายน้ำมา ศรัทธาญาติโยม แอ่วไปดื่มกิ๋นไปเป๋นตี้ยิ่ง ป๋าสาวก็ว่ายตวยป๋าหนุ่มต๋ามมาติดๆ บางครั้งก็เข้าชิด บางครั้งก็เกาะเกี่ยวกั๋นเป๋นเรื่องธรรมดา บางครั้งก็หอกอ่างกั๋น โลดเล่นกั๋นสนุกสนาน ศรัทธาญาติโยม อันนี้ก็คนก่ำลังมีความฮักเหรอ ป๋าก่ำลังมีความฮัก ศรัทธาญาติโยม ในขณะตี้ป๋าสาวๆ ก่ำลังนำว่ายน้ำเถิงต๋อนนึ่ง นางก็ได้กลิ่นแหของจาวบ้าน จาวประมงจึงลวนเข้าไปหาป๋าหนุ่มก่ำลังเต๋มหั้นด้วยความเสน่หา ก็ดังนั้นก็นึกว่าป๋าสาวๆ จะแหวกน้ำกลับไป ก็ตั๋วก็วิ่งไล่ จึงหันเข้าไปในต๊องแหโดยบ่ฮู้ตั๋ว ศรัทธาญาติ ป๋าหนุ่มนั้นนะ ฝ่ายจาวประมงตังหลายก็ยกแหขึ้น จับป๋านั้นวางไว้ตี้หาดทราย จัดแจงเตรียมไฟจะย่างกิ๋นป๋าหนุ่ม ศรัทธาญาติโยม เจ้าป๋าหนุ่มก็หันว่า โอ้ วาระสุดท้ายของตั๋วก่ำลังเข้ามา อย่างอั้นแล้วก็แสนฮ้อนกุ้มใจ๋ ครุ่นกึ๊ดว่า โอ้ โธ่เอ้ย เวรกรรมอะหยังล้ำเหลือเนาะ เฮาเนี่ย บ่ฮู้เพิ่งจะได้คู่กับเขาสักที พอมีความสุขสักหน่อยก็โดนจับจะฆ่ากิ๋นเนี่ย เปิ้นมันก็โจ้มว่า อนิจจา หยังมาเป๋นตุ๊กข์จะอี้ลอ ปี้ก่ำลังก็กึ๊ดเถิงป๋าเม ป๋าแฟนสาวมัน นึกว่า เอ๊ะ ปี้จะถูกฆ่าแล้วเน่อ พอดีในขณะนั้นก็มีปุโรหิตหมอดูของพระเจ้าปาราณสี กับคนตังหลายเตียวมาเถิงต้าน้ำ ก็ได้ยินผู้ตี้ ได้ยินสัตว์นานาต่างๆ บ่นได้ยินป๋าหนุ่มนั้นรำควร กึ๊ดว่า เจ้าป๋านี้ก่ำลังตกอยู่ในอำนาจเสน่หา ก็ถัดไปก็จะต้องต๋ายไปตกนรกหมกไหม้แน่ ตางตี้ดีเฮาจะคงจะจ้วยเอาบุญดีกว่าเนี่ย ก็ปุโรหิตนั้นก็ว่า เอ๊ะ ป๋านี่มันคงจะโดนเสน่หานั้นทำหื้อจิตใจ๋เป๋นอย่างอี้ และทำหื้อเป๋นอย่างอี้ ก็เลยกึ๊ดจะจ้วยจีวิตเปื้อจะเอาบุญ ครั้งนั้นจึงหันไปขอซื้อกับป๋ากับจาวประมง จับป๋าไปป่อยสู่แม่น้ำ แล้วก็อู้เป๋นภาษาว่า ป๋าเอ๋ย ถ้าเจ้าบ่พบข้าในวันนี้ เจ้าจะต้องต๋ายอย่างบ่ต้องมีปัญหา เอาละ นับตั้งแต่นี้เป๋นต้นไป เจ้าจงอยู่ ตกอยู่ในอำนาจแห่งเสน่ห์นั้นมากนักเน่อ เดี๋ยวจะถูกแห่มาอีกแล้ว จะฆ่า ข้าบ่จ้วยแล้วเน่อ เอกลักษณะอี้ ก็เลยป่อยไป ตั้งสัจจะอธิษฐาน เมื่ออธิษฐานสั่งเสร็จเรียบร้อยก็ป่อยลงน้ำไป เนี่ย ศรัทธาญาติโยม คตินิทานเรื่องตี้อาตมาภาพมาอู้มาจ๋าหื้อศรัทธา เปิ้นก็สอนจิตสอนใจ๋ว่า ก๋านปุ้ยป่อยใจ๋หื้อตกอยู่ในห้วงแห่งตัณหาจ๋นเกินขอบเขต มันจะทำหื้อเฮาลืมตั๋ว ลืมนึกเถิงภัยเถิงอันตรายทั้งหมด และที่สุดก็จะหลงเข้าไปเงื้อมมือของศัตรูได้อย่างบ่ฮู้ตั๋ว ท่านชายหรือหลายคนหื้อระวังจงนัก ศรัทธาญาติโยมตังหลาย ถ้าเฮาหลงไปอะ ศรัทธาญาติโยม อันตรายมันหื้อเฮาโดยบ่ฮู้ตั๋วนะ ศรัทธาญาติโยม เพราะอาตมาภาพก็เลยอธิษฐานในเรื่องนี้มาเล่าหื้อศรัทธาฟัง สิ่งอันใดก็ต๋ามตี้เกิดขึ้นไปภาวะปัจจุบันเนี่ย อี่ป้ออี่แม่จะไปฟั่งเจื้อเตื้อ เพราะว่าเฮาต้องฟัง ได้หูสองหูเฮา ศรัทธาญาติโยมเนาะ โยมน้ำเพชรมาแล้ว ฝนตกก่อ โยมน้ำเพชร อันเนี้ยศรัทธาญาติโยม อันนั้นมาอนุโมทนาสาธุเน่อ เอาละศรัทธาญาติโยม ตี 5 แล้วเน่อ ตี 5 แล้ว ฝนก็ตกขนาด ศรัทธาญาติโยม ตี 5 แล้วเน่อ เจ้าภาพก๋านเตสน์ในวันนี้ โยมเสนอ นางศรีมุต อัปปมา บ้านห้วยปันจ้อย นางรัตดา วงศ์เติง บ้านเหล่ายาวใต้ นางสาวจิตรรัตดา พิษทองจา หางดง เน่อ ศรัทธาญาติโยม อาตมาภาพก็จะไปหยุดแล้วนะ เพราะว่าฝนตก อาตมาภาพก็จัดไปเรื่อยๆ เนาะ ศรัทธาญาติโยม ก็เดี๋ยวจะเตสน์ธรรมเจ้าภาพตี้ว่าตะกี้เน่อ เตสน์ธรรมตี้เจ้าภาพตะกี้ ศรัทธาญาติโยม บุญใดกุศลใดตี้อี่ป้ออี่แม่นั้นน่ะ ก็คงจะบ่หนีตี้อาตมาภาพว่าบุญกิริยาวัตถุสามประก๋าน ศรัทธาญาติโยม บุญกิริยาวัตถุตี้สำเร็จด้วยก๋านหื้อตาน บุญกิริยาวัตถุตี้สำเร็จด้วยก๋านฮักษาศีล บุญกิริยาวัตถุตี้สำเร็จด้วยก๋านภาวนา ผู้ตี้หวังประโยชน์สุขควรฝึกฝนบำเพ็ญบุญเต้าอั้นตี้จะได้ผล มีความสุขมีกำไร บำเพ็ญทาน ตั้งหน้าตั้งต๋าประพฤติสม่ำเสมอด้วยก๋านเจริญภาวนา ศรัทธานั้นก็คือศรัทธาตั้งมั่น ศรัทธาความเจื้อ หรือศรัทธาตี้หันตวย อย่างวันนี้เป๋นต้น ศรัทธาญาติโยม ศรัทธาตั้งใจ๋ก็คือศรัทธาจ้วยเหลือ จ้วยก๋าน จ้วยงาน จ้วยก๋านกั๋น ศรัทธาตั้งสำเร็จคือศรัทธานำส่ง ศรัทธาญาติโยม ขอบคุณแม่สายพิณบ้านต้องฝ่ายเน่อ แม่สายพิณถ้าจะเอาก็เอาปะ แม่สายพิณ ตี้เป๋นยอดของครัวตานเก๊าของกฐินก็ได้เน่อ แม่สายพิณเน่อ แม่สายพิณบ้านต้องฝ่ายเน่อ อนุโมทนาสาธุเนาะ อาตมาภาพก็ได้อู้ได้จ๋าศรัทธาญาติโยม เอาละศรัทธาญาติโยม อาตมาภาพจะเตสน์ธรรมแล้วเน่อ วันนี้เจ้าภาพเตสน์ธรรมนะ ฝนตกแฮงขนาด ศรัทธาญาติโยม ฝนตกแฮงขนาด เอ้า ฝนตกแฮง เฮาเอาจะได้ดี เอ๊ะ จะมีคนฟังอยู่หาเนาะ สถานีวิทยุดังอยู่ก่อเนาะ เอาลองหื้อฟังสักห้าสายดีก่า ศรัทธาญาติโยมเนาะ อ้าว ใผตี้บ่หลับบ่นอน โยมตัง คุณโยมธนากร พรอำพุน จังหวัดน่าน ฟังอยู่ก่อ โยมแม่ศรีธร โยมแม่สาวรักษ์ ฟังอยู่ก่อ โยมแม่บัวพัด แม่จงดีเขา เอ้า ใผฟังลองโทรมาได้ 082-885-7225 ฮู้สึกว่าวิทยุอาตมาภาพดับไปนะ ศรัทธาญาติโยม 082-885-7225 อ้าว ใผลองโทรมา ถ้าโทรมาได้สักสามสี่สาย อาตมาภาพก็จะเตสน์ธรรมนะ ถ้าวิทยุดังเนาะ บ่าเดี่ยวนี้มีโยมแม่จิรพันธ์ โมป้อนะ โยมสมศรี ใจบุญ อนุโมทนาสาธุเน่อ โยมอันนี้เป๋นภาษาอังกฤษ โยมไพวัน กันทตา อยู่ตี้ไหนลองโทรมาเน่อ โยมนิมิต ขัดตูน แม่หลวงปาน โยมสุทัศน์ พิวงศ์ อนุโมทนาเน่อ โยมทองคำ โยมทองคำ โยมสมพร รัตนัง อนุโมทนาเน่อ ตี้จะเป๋นเจ้าภาพตอดกฐิน เออ ตอดกฐิน บ่าตอดผ้าป่าเนาะ ก็อาตมาภาพก็มี เอ้า มีคนโทรมาแล้ว ศรัทธาญาติโยม เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู แม่หยัง แม่ทิพย์สมัย นางแหล ห้างฉัตร ลำปาง ฝนตกก่อแม่ ตกเจ้า โอ้ อันนี้ก็ตกหนักขนาดนี้แม่เน่อ โอ้ เขานึกว่าแม่เขาบ่ฟังแล้ว แม่เขาบ่ตื่นก้ายเนาะ ฟังอยู่เจ้า แต่เน็ตบ่ดีวันนี้ เออ อนุโมทนาเน่อแม่เน่อ เจ้า เออ เดี๋ยว วันนี้ว่าชัดเจนดีเจ้า เดี๋ยวอาตมาจะเตสน์ธรรมแล้วเน่อ เจ้า สาธุ สาธุ เจ้า อ้าว สายต่อไป เจริญปอน กราบไหว้สาเจ้า แม่หยัง โอ้ แม่ปวีณาเจ้า แม่ ฟังจากลี้เจ้า โอ้ แม่ปวีณา ปวีณา อายุเต้าใด ลี้พระธาตุห้าดวงเจ้า ฮะ ลี้พระธาตุห้าดวงเจ้า อ๋อ ปวีณา แล้วก็บ่เกยโทรหาอาตมาสักเตื้อนี่ ได้ยินบ่เดี๋ยวนี้ ลี้ เจ้า บ่เกยโทรเจ้า อ๋อ พอดีวันนี้ จับสาย ฟังเจ้า เจ้าก็เลยมีเวลา เออ ฝนตกเหมือนกั๋นเจ้า เออ อนุโมทนาแม่เน่อ เจ้า บุญรักษา โอ้ คนแสงใหม่เขาฟัง เจริญปอน แม่ปวีณาลี เปิ้นฟังคนแรก เจริญปอน ครั้งแรก เจริญปอน เจ้า แม่หยัง แม่ไว้ แม่ปัง แม่ แม่ศรีวิไลเนาะ เจ้า แม่ศรีวิไล ดอยสะเก็ด อนุโมทนาเน่อแม่เน่อ สาธุเจ้า เอ้า มีคนโทรฟังอยู่ แม่ปวีณาลี เปิ้นฟังครั้งแรก เจริญปอน กราบไหว้สาเจ้าท่านพระครู โอ้ ไปห้ามโทรเข้าเครื่องใหญ่ เออ เอาแม่เปิด อันนี้เน่อ อนุโมทนาแม่สีทองเนาะ เจ้า ฝนตกขนาดเน่อ เออ ตกขนาด อ๋อ โอเค รับทราบ เจ้า ห้ามโทรเข้าเครื่องใหญ่เน่อ ไปโทร ห้ามโทรเครื่องใหญ่ ห้ามโทรเข้าเครื่องใหญ่เน่อ ศรัทธาญาติโยม ถ้าโทรแล้วมันจะดับนะ โทรตี้ 082 นี้ 8857225 เออ โทรเบอร์นี้ก่ะ เจริญปอน เจ้าลุง แม่หยัง โอ้โห ฝนตกเหรอ ตกก่ะ แม่พร เจ้า เออ แม่พร ฝนตกเน่อ ฟังเอาเน่อ เจ้า ตะกี้ก็ตกนะ เออ ตกขนาดบ่าเดี่ยวนี้เน่อ ฟังเอาเน่อ ฟังเอาเน่อ เจ้า บ้านก็เออแล้วนะ เออ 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 เอา สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู เออ แม่เพ็ญ แม่เพ็ญ ฮะ สุวิทย์เด้อ เออ โต๊ะมุ อันนี้ดับไปยัง พระครู เออ ขณะเขาโทรจี้มันดับอะ ดับไปหมดแล้วเนาะ เจ้า อ๋อ ดับไปหมดแล้ว ไปบอกผู้ศรัทธาตี้เรื่องกั๋นเต้น บ่ได้บอกเขาบ่ได้เนี่ย เออ เออ เป๋นหยัง เป๋นหยัง เจ้า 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 ไหว้สาเน่อ เออ ยินดีเน่อ เจ้า เจ้า แสดงว่าวิทยุดับไปแล้ว ศรัทธาญาติโยม ไหว้สาเจ้า แม่หยัง แม่จรูน จักเมินแล้วบ่ได้โทร โอ้ แม่จรูน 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 อนุโมทนาสาธุเน่อ เชียงใหม่ ป้อสบายดีเนาะ ก็ไปต๋ามวัยน่ะเจ้า เออ แบบเดียวกับอาตมาภาพนะ เสียงแจ๋วๆ ดี บุญรักษาแม่เน่อ วิทยุบ่ดับเนาะ เจ้า วิทยุบ่ดับเนาะ บ่ดับแล้วเจ้า อ๋อ ตางนี้มันดับ บ่ดับแล้วเจ้า อ้อ เจริญปอน อ้อ วิทยุตางดอยหล่อตี้ดับ ตางเจียงใหม่บ่ดับ เจริญปอน ไหว้สาเจ้า แม่หยัง แม่สมฤทธิ์เจ้า แม่สมฤทธิ์ จังหวัดน่านเจ้า สมฤทธิ์ เจ้า สมฤทธิ์ เปาเนาะ จังหวัดน่านเจ้า โอ้ น่าน น่าน แม่สมฤทธิ์ เจ้า สมฤทธิ์ น่าน อนุโมทนาแม่เน่อ เอ้า ฟังเตสน์เน่อแม่เน่อ เจ้า ฟังเตสน์ดีกว่า เจ้า อ้าว เจริญปอน เอ้า ฟังเตสน์เน่อ ศรัทธาญาติโยมเนาะ ต๋อนนี้วิทยุดับ เตสน์ดอยหล่อนี่ดับ ศรัทธาญาติโยม ฟังเตสน์เน่อ ศรัทธาญาติโยมเนาะ แต่ในเมืองนี่บ่ดับเตื้อ โยมสมพรคงจะบ่ดับเนาะ อาตมาภาพขอบคุณศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยเน่อ อาตมาภาพก็จะเตสน์ธรรม เตสน์ธรรมนี่เป๋นธรรมอะไรโผดศรัทธาญาติโยม ตี้เปิ้นจะได้ตานหาปี๋ต๋าย ศรัทธาญาติโยม ตี้เปิ้นจะตานหาปี๋ต๋ายเนาะ ก็ไอ้เจเจจ้วย นี้วิทยุกำเน่อ เพราะว่าเปิ้นว่าวิทยุในดอยหล่อเฮานี่ดับไปแล้วนะ เอา เอา ศรัทธาญาติโยม อาตมาภาพเตสน์ธรรมเน่อ เตสน์ธรรมแล้วก็เตสน์ธรรมแล้วจะเปิดสายแหมกำเนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ ก่อนตี้จะเตสน์ธรรมก็อนุโมทนากับเจ้าภาพเก้าอี้เน่อ ตี้จะตานวันตี้ 10 มิถุนานี่นะ ป้อบุญธรรม แม่รัตนา เวียงป่าเป้า แล้วก็แม่บัวผัด บุญลัน คุณธนากร พรอำพูน จังหวัดน่าน คุณคณุภา พรอำพูน จังหวัดน่าน คุณญาณเดช พรอำพูน จังหวัดน่าน แม่ศรีธร แม่คอง แม่เสาวรักษ์ พิวงศ์ชัยปราการ แม่สุขแก้ว หัดนาถ และโยมพิชัยนา กนกพิชัยนา อำเภอฝาง แม่จรูน เชียงใหม่ แม่กัญญา มีสุข เชียงใหม่ ป้อสมศักดิ์ แม่เพ็ญ ต้าจ๊าง แม่นงไว ทะพิงแก บ้านริมปิง ลำปูน ครอบครัวสุวรรณ แม่พัฒวรรณ จิตรกร ป้อสุริยา แม่นงรัก ป้อสนั่น แม่แจ่มจันทร์ สมพร รัตนัง และเจ๊หมวยกัด แม่แก๊ดน้อย นางบัวผัน มีป้อ บ้านกิแร แม่หว่าง ศรัทธาญาติโยมเนาะ อนุโมทนาสาธุเน่อ ต่อไปนี้ก็ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาต่อไป ศรัทธาญาติโยมเนาะ เอ้า โยมสมพรว่าวิทยุดังอยู่ เอ้า ตั้งใจ๋เน่อ ตื่นๆ ได้แล้ว เอ้า นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรานะมะเหนิยัง พุทธัสเสฏฐัง นะมิตวา พุทธะคตัสสะ สักกัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักกัจจะปะทัง มะระณะวัตถุปะระทะวิจิตตัง อะรัมภิสัง สัมมาเสฏฐิ สัตถะโว ดูราสะโพธิสัตว์ตังหลาย อาจ๋ารย์เจ้าต๋นกำปิมาลัยอันนี้ หากตั้งไว้เป๋นตี้ไหว้และสักการะปู๋จาแก่คนและเตวดาตังหลาย หื้อหายอันตรายตังภายในและภายนอก ตุ๊กเต้าขันขอทัสสีมาด้วยกำปิมาลัยอันนี้แลนา ต๋ามอัตถะแห่งบาทอันนักปราชญ์เจ้าตังหลาย เปิ้นตังวิจารณาไปไปนานี้เต๊อะ นะมิตวา ผู้ข้าก็ไหว้พระนโรกุตตรธรรมเจ้าเก้าประก๋าน กับพระปฏิญาณธรรมดวงงามประเสริฐ อันบังเกิดแต่พระอุรานะมิตวา ผู้ข้าก็ไหว้พระอริยสงฆ์ต๋นมีจตุปาฏิศีลใสสะอาด ต๋นปฏิบัติต๋ามรอยพุทธบาทสัพพัญญู นำเอากำสอนโลกลาหื้อบังเกิดปสาทะแก่ข้าแก่คนและเตวดาตังหลาย อทิเตกะเดช ในกาละล่วงป๊น ยังมีต๋นแก้วเตปะมาลัยต๋นนึ่ง จื้อว่าเตปะมาลัย ต๋นมีศีลใสวิเศษ ประกอบไปโดยเหตุฤทธิญาณนิสยา ก็อาศัย จึงบ้านอันนึ่งจื้อว่าโภชนากาม อยู่ในเขตน้ำปัตเวป อันเป๋นตี้อยู่แห่งพระแก้วเจ้าสามประก๋าน เอกาทิวสัง ยังมีวันนึ่งไส้มหา เห็นเตปะมาลัยต๋นองอาจ เจ้าก็กะคาดไปสู่ยังมดนาโตก เปื้อจักยกเอาฝูงเปรตอันได้สังเกต เมินมาปวิจิตวา เจ้าก็ไปสู่สำนักแห่งพญายมพิบาลวันนั้นแล ในเมื่อพญายมราชอันแล้วยังต๋นแก้วเตปะมาลัยก็ประสายแจ้งจอดสลัดฮู้กู้อัน อันว่าภันเต เดชเจ้าต๋นบนจารุกจากประเทศเขตใดมานั้น จาติปะกาโต มหาเถรเตปะมาลัยก็กันกำไปลาวรีบ เฮาลุกจากจุมปูตีปเมืองคดมา มีกำปรารถนาใค่ผล ได้ป๊นโต้ษอันตุ๊กข์โต้ษในอบายแต๊ดีๆ ยมราชา พญายมราชยกนิ้วขัดวันตาว่า ข้าแต่เจ้าตกกระตำบาปก็มีหลายอันจา เตสัตตา อันว่าสัตว์ตังหลายมวลหมู่เขาต๋ายละคาบไว้เมืองคน เอาต๋นเข้าไปสู่ยังอบายก็มีหลายเหลือล้น เขาก็มีกำปรารถนาใค่ป๊นอันตุ๊กข์โต้ษ ได้เสวยสุขโสดสำราญบุญสมปันเป๋นเจ้าแด่พ่องเต๊อะ ตี้นั้นนะ มหาเถรเตปะมาลัยต๋นทรงศีลใสสะอาด เจ้าก็ติลาภไปยังฝูงอันสัตว์นรกอันตุ๊กข์โต้ษก็มีหลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากตกแต่งอื้อเป๋นไป ต๋นวิตรณีเหมาะใหญ่โลกกุมพีใจ๋ปอดี อุสตนรกมีขอบเขต สังคตนรกเปรตปุนกั๋วต๋ายแล้วกลับก๋ายเป๋นตั๋วดังเก่า อเวจี แล้วโดยเอาปองไปบังเกิดไปหลายเยื่องโลก นรกเครื่องกวงจาสัตตนรก เปียดรอดวิทยานรก ขอดสุดปลายเจ้าก็บ่ตูได้ แต่ใส่มีใจ๋ใค่โปรดสัตว์ตน เพื่อปะบายเจ้าก็กฎหมายสังเกตไว้ เว้นแต่โปรดบ่ได้ เพราะเวรอัปปะกาศจักทรมานกรรมวิบากอนาติยกรรม นักจักไปรออริยะเมตไตรเจ้าจั่งลงมาไปโปรด หื้อป๊นโต้ษไปลุนแลนา ตี้นั้นมหาเถรเจ้าปะมะไรก็ปิ๊กป้อไปบ่จาไปสู่สำนักพญายมราชา ก็กล่าวว่ามหาราชเอ๋ย ต๋นเป๋นสลาดเป๋นใหญ่ในอบายฝูงสัตว์นรก กู้คนยิ่งใจ๋อันตะลงตก ในอบายมีมากเหลือล้น เขาก็ใค่ป๊นพวกกระตำเวรอัปปะกาศ ยังรอพระต๋นบั้นบ่เศร้า คือพระอริยะเมตไตรเจ้า อันจักลงมาโปรดสัตว์โลกแลนา ยามหาราชา มหาราชก็ยกมือกราบวันตา ข้าแด่เจ้าต๋นบุญอันต๋นอันกรุณาโปรดโลกสาธุดี อันว่าผู้ข้าขอสั่งกำเมตตาไปบอกแก่จาวเมืองนอกจุมปู หื้อเขารีบกระตำบุญ หื้อตานรักษาศีลภาวนา อย่าหื้อขาด อย่าได้ประมาทละสา อย่าได้ปิ๊กป้อขึ้นมาตี้เก่าบ่จาแลนา ตกเหล่าอเวจี หื้อเขาหนีหลีกเว้น ป๊นจากตังเส้นเข้าสู่อบาย ขอนิมนต์ต้านเป๋นเจ้า จุ่งได้ไปโปรดกรุณาแผ่เอากำนี้ไปบอกแก่เจ้าจุมปู อย่าได้กระตำปาณาติบาตเข้าอำนาจแห่งตัณหา มีใจ๋โมหะฮับเอาของต้านอย่าเล่นโจ จากผัวเมียต๋น อย่าได้จุไร่กำสัตย์ส่อ อย่าดื่มน้ำเหล้า อย่าเมา อย่ากวนเกาตีปำ อย่าได้จะอำด่าป้อตีแม่ จะได้ไปตัดไม้สะหลีมหาโพธิ์ อย่าได้แก้วโกรธเกลียดดี จากกระตำอ้ายแก่ตี้ภิกขุ กระตำเลือดตี๋นพระเจ้าออก จุ่งปากั๋นประกอบเป๋นอิตานุอิตาประก๋าน หมั่นพิจารณา จ๋ำเริญเมตตาภาวนา ยังเตวทูตตังห้า ก็จักได้เป๋นบุญไปแก่กา นำไปสู่จั๊นฟ้าเนรปาน ขอนิมนต์ต้านเป๋นเจ้านำกำนี้ไปบอกแก่เจ้า มอกจุมปูรีบเถิดเหตุ อันว่ามหาเถรเทพมาลัยต๋นองอาจได้ยินกำสั่งพญายมราชา เจ้าก็เสด็จโดยลวงอากาศแลนา เถิงวิหารแห่งเติน เถิงวันดลรุ่งเจ๊าจอดมาเถิง ก็ถือเอายังบาตรนุ่งผ้าขาวคาดปริมณฑล เสด็จตนไปสู่บ้านโพจัตนากาม ตี้เกยเข้าปิณฑบาตในอาวาสเกหา ตี้นั้นมหามนุษย์สา อันว่าคนตังหลายเฮย เขาก็ปากั๋นปกเป่าเตือนกั๋นว่า ดูราญิงจายลูกหลานต้านเต้า บัดนี้นาต้านมหาเถรเจ้า ต้านก็เข้ามาเมตตา จุ่งปากั๋นหาของมาใส่บาตร ทุกคนขออาราธนานิมนต์ต้านไว้ก่อน บ่หื้อผู้ข้าได้หย่อนตังตาน ลูกญิงจายลูกหลานจาวบ้านเขาก็ออกปากปานนิมนต์ เขาก็ยกเข้าใส่บาตรอยู่ในอัฐบาตรต๋ามวินัยกอง ผู้จบทองสลาดก็มา เว้นเข้าปิณฑบาต ศรัทธาตังหลายก็ปากั๋นหยาดน้ำไม้ตานก็มีวันนั้นแล อัตตาในกัลยามนั้น นั้นมหาเถรเจ้าต๋นองอาจก็ถือโอกาสเจียรจา ว่าดูราอุปาสกาอุปาสิกาเอย จุ่งปากั๋นดาฟังกำเฮาจักกล่าวต๋ามตี้ได้ฮับข่าวสั่งกำมาแห่หมู่สัตตาเปรตใหญ่อันอยู่ในนรกใหญ่น้อย บ่ฮู้กี่หมื่นกี่ร้อยกี่แสน ยังมีมากแน่นเหลือแหล่ เขาก็ปากั๋นฝากกำมาหาสัพพะวงศาปี้น้องอันอยู่ในแห่งห้องเมืองคนนา ข้าวป๋าก๋านเมตต๋าฝูงเปรต หื้อเขาได้ใฝ่จมบาน จุ่งมีศรัทธาตาน รักษาศีลฟังธรรมอย่าขาด ปากั๋นใส่บาตรหยาดน้ำตานไปหา ผู้ตี้ต๋ายไป หื้อเขาป๊นจากนรก หื้อเขาได้ยกต๋นขึ้นสู่สวรรค์ โดยไปเตรียมต้านต๋ายอินทาได้ปู๋จาตี้วิเศษ คือพระเกษมแก้วจุฬามณีมหาธาตุ อย่าได้ขาดจุวันศีลแด่เต๊อะว่าอั้น ส่วนมหาเถินเตปะมาลัยต๋นองอาจ ก็อสังกรรมมนุษย์สาเจ้าจุณาจุมปูทิศสันนั้นแล้วก็คาดแคล้ว ไปสู่วิหารแห่งต๋นก็มีวันนั้นแลนา ตั้งแต่แรกปะนา อันว่าคนตังหลายก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระตำปาณาติบาต บ่ฆ่าลัก ขอนต้าน บ่เล่นจู๊ บ่จุไล่หลอกลวงไพร่ บ่ดื่มกิ๋นสุราเมรัย เต้าได้กระตำกรรมอันดี เป๋นต้นว่า ต้านรักษาศีลเมตต๋าภาวนาไปบ่ขาด บ่ได้ปากั๋นใส่บาตรหยาดน้ำตานไปหาผู้ตี้ต๋ายไปสู่โลกไปนา หื้อเขาได้ป๊นเขตอบาย ก็หมายมีศรัทธานางสาวจิตรลดา พิทองจา เป๋นเจ้าภาพในก๋านเตสน์ในวันนี้ และนางรัตดา วงศ์เติน และนายเสนอ นางศรีมูด อัปปนา บ้านห้วยปันจ๊อย ก็ได้มาปู๋จาเอาพระธรรมเตสนาถวายตาน อุทิศส่วนกุศลไปหาป้อแม่ญาติกาปี้น้องตี้ล่วงลับดับขันธ์ไป หื้อเขานั้นได้ฮับได้กิ๋น หื้อเขานั้นได้ป๊นจากตี้ตุ๊กข์ตี้ยาก หื้อเขานั้นไปเกิดสวรรค์จั๊นฟ้าเตี้ยงแต๊ดีๆ ก็มีวันนั้นแลนา นิตติตาก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพนั้นก็ได้เตสน์น้ำเตสน์ธรรม หื้อศรัทธาญาติโยมได้สดับฮับฟังแล้ว ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม จะเจ๊าก็มีโยมพิสมัย ลำปาง โยมปวีณา ลี้ เปิ้นก่ำลังฟังอาตมาภาพเป๋นครั้งแรก โยมแม่ศรีทร แม่พรสันก๋ำแปง แม่เพ็ญต้าจ๊าง โยมแม่จรูน และแม่สำริด จังหวัดน่าน เปิ้นก็ยังฟังอยู่ บ่าเดี่ยวนี้วิทยุบ้านเฮาดังแล้ว ศรัทธาญาติโยม บ้านเฮาดังแล้ว โดยก๋านเมตต๋าต้านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ต้านผู้จัดก๋านคลื่นสีขาวของเฮา ต้านผู้อำนวยก๋านตลอด และก็อ้ายเจเจ ตี้ได้ปรับหื้อมันดังเนาะ ศรัทธาญาติโยม สิ่งอันใดก็ต๋าม ศรัทธาญาติโยม ถ้าเฮาอยู่ตวยกั๋น ถ้าเฮาบ่อาสาอาศัย เปิ้งปาอาศัยกั๋น ก็ตึงบ่ได้ ศรัทธาญาติโยม ตี้อี่ป้ออี่แม่ โยมสมพร รัตนังก็ดี ได้ฟังอยู่ขณะนี้ ก็เพราะว่าอ้ายเจเจ และต้านผู้จัดก๋าน ต้านผู้อำนวยก๋านคลื่นสีขาวเฮา กับพระครูอภิวัฒนวิกรม ได้หื้อความเมตต๋ากับอาตมาภาพเกล้ากระผม ได้มาพบปะศรัทธาญาติโยม บุญใดกุศลใดตี้ต้านปรารถนาสิ่งใดสิ่งนึ่งก็ดี ขอต้านนั้นจงมีแต่ความสำเร็จสำเร็จ โดยเฉพาะต้านพระครูอภิวัฒนวิกรม ต้านรองเจ้าคณะอำเภอดอยหล่อ หื้อเป๋นตี้นับหน้าถือต๋า หื้อเป๋นตี้เคารพของศรัทธาประชาชนในอำเภอดอยหล่อ ตลอดเถิงศรัทธาใก้เคียงตวย ด้วยบุญกุศลตี้ได้หื้อเกล้าเกล้ากระผมอาตมาภาพได้มาอู้มาจ๋า ได้แบ่งคลื่นแบ่งเวลาหื้ออ้ายเจเจกะตวย ขอหื้ออ้ายเจนั้นมีแต่ความสุขความเจริญตวย วัดหนองเหียงเนี่ย ศรัทธาญาติโยม เจริญได้ด้วยหมู่คนเหล่านี้แหละ ศรัทธาญาติโยม ด้วยคลื่นสีขาวนี้แหละ ศรัทธาญาติโยม ตี้ได้มาจ้วยเติมจ้วยแท่ง ความจริงวัดหนองเหียงเนี่ยเป๋นวัดน้อยๆ ศรัทธาญาติโยม ตั้งแต่ต๋อนตี้อาตมาภาพเข้ามาใหม่ๆ เป๋นวัดน้อยๆ ต๋อนนี้เฮาได้ฮับความเมตต๋าจากคลื่นสีขาวของเฮา มาซื้อตี้ดินก็ดีเนี่ย ขยายเขตวัดสองครั้ง ศรัทธาญาติโยม สวนลำไยหั้น และก็ฟากถนนตี้เฮาเอารถจอดเนี่ย ก็เป๋นฝีมือของศรัทธาญาติโยม ตี้ได้ผู้ฟังของอาตมาภาพในวันติ๊ดนะ อาตมาภาพตึงบ่ลืมบุญคุณของศรัทธาคลื่นสีขาวเฮา ตี้อาตมาภาพไปได้ อาตมาภาพไปทันที อย่างวันนี้เป๋นต้น ศรัทธาญาติโยม วันตี้ 10 มิถุนา ซึ่งอาตมาภาพก็จะได้สืบจะต๋า 63 ปี๋ อายุอาตมาภาพ 63 ปี๋ละ ศรัทธาญาติโยม ก็มีเจ้าภาพเปิ้นซื้อเก้าอี้ไว้ตานไว้ใจ๊หื้อกับพระสังฆเจ้า ตี้เปิ้นมาเป๋นเก้าอี้ไม้สัก ตั๋วละ 1,000 บาท ตั๋วละ 1,000 บาท ศรัทธาก็เอาสตางค์หื้ออาตมาต๋ามตี้อาตมาภาพอ่านจื้อไปตะกี้นะ ศรัทธาญาติโยม ก็จะได้เอาจื้อเอาเสียงเขียนไว้ติดเก้าอี้ว่านี่คลื่นสีขาวได้จ้วยอาตมาภาพ อาตมาภาพขอบคุณ ก็อย่างตะกี้ไอ้สิทธัตถ์ว่า โอ้ เฮาจะตานกฐินปี๋นี้เนี่ย เฮาต้องเอาอี้บ่ โยมสิทธัตถ์เนี่ย ศรัทธาญาติโยม เป๋นคนปู๊นบ้านธิปู๊นนะ ศรัทธาญาติโยม เป๋นคนบ้านธิตี้ฟังอาตมาภาพ เปิ้นฮับเก้าอี้เนี่ย หลุยไว้หื้ออาตมา อาตมาภาพต้องก๋านห้าตั๋วละ บ่เอานัก ศรัทธาญาติโยม ปู๊นเน่อ 10 กฐิน เดือนกฐิน ยังบ่เข้าพรรษาเต๊อะ ศรัทธาญาติโยม ถ้าเป๋นคนเฒ่าเก็บไว้กำ 100 200 เก็บไว้หั้น เนี่ย ไอ้สิทธัตถ์พิวงศ์ เนี่ย สิทธัตถ์พิวงศ์เนี่ย ศรัทธาญาติโยมเนาะ ประเดี๋ยวนี้ได้ตั๋วตี้สองแหมเหมาะ ศรัทธา โอ้ เป๋นบุญว่าฝนตกแต๊ลอดนะ ศรัทธาญาติโยม อันนั้นก็คือวันดี ชัยยะ กับอัญชรา พันน้อย ตี้วันดี ชัยยะเนี่ยเปิดร้านอาหารต๋ามสั่งอยู่ตี้ประตู๋เจียงใหม่ อยู่อำเภอสารภี ศรัทธาญาติโยม อันนี้เปิ้นฮับกับคนเกิ่งตั๋ว เปิ้นเป๋นปี้เป๋นน้องกั๋น เปิ้นว่าอี้ วันดี ชัยยะนี่เปิดร้านอาหารอยู่ ร้านอาหารต๋ามสั่ง บ่าเดี่ยวนี้ฟังรายก๋านอาตมาภาพอยู่ประตู๋เจียงใหม่ เปิดโดย เปิ้นอยู่ตี้ประตู๋เจียงใหม่ ศรัทธาอนุโมทนาสาธุตวยเน่อ โอ้ อนุโมทนา โอ้ จะจบไปแล้วเนี่ย เนี่ย วันดี ชัยยะ วันดี ชัยยะ ศรัทธาญาติโยมอนุโมทนาสาธุตวยเน่อ วันดี ชัยยะ กับโยมอัชรา พันน้อย ศรัทธาญาติโยม อี่ป้ออี่แม่ โยมอัชรา พันน้อย อยู่บนดอยสุเตพ ติดต๋ามต๋ามตวยฟังอาตมาภาพมาโดยตลอด เขาร่วมกั๋น ศรัทธาญาติโยม เป๋นก๊าวร่วมกั๋น แล้วเขาก็ไปเก็บกับคนบาท 2 บาทเนี่ย ตี้ประตู๋เจียงใหม่ เอาตั๋วตี้สามมา หันบ่ ศรัทธาญาติโยม โยมสมพร รัตนัง เนี่ย โอ้ จะเสี้ยงแต๊แล้วเนี่ย ถ้าเสี้ยงแล้วก็จบแล้วเน่อ ต้องก๋านห้าตั๋วก็เอาห้าตั๋วนะ ศรัทธาญาติโยม ห้าตั๋วนี่ก็หมายเถิงพระแก้วห้าจ๋ำพวก ศรัทธาญาติโยม คุณป้อคุณแม่เนาะ ครูบาอาจ๋ารย์เนาะ ศรัทธาญาติโยมเนาะ โอ้ นี่กฐินโป๊ะ ออกพรรษาแล้วก่อน ห้ามเอาสตางค์มาหื้อ หมายต๋าหมายหัวว่าหั้น อนุโมทนาสาธุเน่อ ศรัทธาญาติโยม โยมสมพร รัตนัง สมพรก็หื้อสมพรเหมือนจื้อเน่อ ไปตางเหนือก็หื้อมีคนฮัก ไปตางใต้ก็หื้อมีคนหุมเน่อ กันว่าไปก๊าไปขายอะหยังก็ขอหื้อก๊าแม่นขายหมานเน่อ ศรัทธาญาติโยมเนาะ โยมอันตั๋วแรกนั้นก็ตี้กฐินเปิ้นก็มีโยมศรีทัศน์ พิวงศ์ บ้านธิ แล้วเปิ้นมาอยู่ต้นแหนหลวง ศรัทธาญาติโยม และก็โยมอัชรา พันน้อย โยมวันดี ชัยยะ อยู่ตี้ประตู๋เจียงใหม่ และโยมสมพร รัตนัง อยู่ตี้ป่าเมือดสันทราย อนุโมทนาสาธุ ใค่แหมสองตั๋ว สำหรับน้ำธรรมกำสอนนี่นะ ศรัทธาญาติโยม ตี้มีนางสาวจิตรลดา หางดง และนายเสนอ ศรีมุต อัปปนา บ้านห้วยปันจ๊อย นางสาวรัตดา วงศ์เติง บ้านเหล่ายาวใต้ ศรัทธาญาติโยม อนุโมทนาสาธุเน่อ นางสาวรัตดา วงศ์เติง ก็จะเอาก็เอาหั้นนะ จะล้ำเลาะล้ำเลาะได้หมดได้ห้อยเน่อ อ่ะ อนุโมทนาสาธุเน่อ ศรัทธาญาติโยม เฮาเนี่ย เฮาก็เอาไว้ก้อยๆ นั่นกะ เฮาไปซื้อหวย ศรัทธาญาติโยม เฮาซื้อหวย เฮาซื้อหวยนึ่งใบ เฮาก็เอาจ่อมออมสินเหีย 50 บาท ปวก ใค่มัน 4 5 6 เดือนอยู่ ศรัทธาญาติโยม เดือนนี้ปวก ศรัทธาญาติโยมเนาะ ก็น้ำธรรมกำสอนตี้อาตมาภาพเตสน์ไปตะกี้เนี่ย ศรัทธาญาติโยม จื้อว่าธรรมอะไรโผด แต่กับเจ้าภาพตี้อาตมาภาพว่านั้นนะ ก็ได้มีพระเถระมหาเถรเจ้าต๋นนึ่ง จื้อว่าเตปปมาลัย ศรัทธาญาติโยม เจ้ามหาเถรเตปปมาลัยต๋นนี้ ต๋นตี้มีศีลใสสะอาด มหาเถรต๋นนี้เป๋นผู้ตี้มีฤทธิ์มีเดช ศรัทธาญาติโยม เหาะเหินเดินอากาศไปได้กู้ตี้กู้ตาง และมีวันนั้น ศรัทธาญาติโยม ต้านมหาเถรเจ้าต๋นนี้ก็อยากเข้าไปเอี่ยวผ่อว่าหมู่สัตว์นรกตังหลาย หรือคนเฮาตังหลายตี้ต๋ายไปน่ะ ไปอยู่กั๋นตี้ไหนล้ำเหลือ ก็เลยไปขออนุญาตพระพุทธเจ้า พุทธเจ้าก็เลยอนุญาตหื้อเจ้าต้านมหาเถรน่ะ เข้าไปตรวจตราตี้ไปในเมืองนรก มหาเถรนั้นก็ได้เหาะเหินเดินอากาศไปตี้สำนักแห่งพญายมพิบาล พญายมพิบาลหันต้านมหาเถรเถิดมาลัยก็ได้อู้จ๋าว่า ต้านมีเจตนาอะหยังตี้จะมาตี้นี่ ต้านมหาเถรเจ้าต๋นนี้ก็บอกว่า โอ้ เฮาลุกจากประเทศเขตในจุมปูทีปปู๊นมา เปื้อจะเข้ามาผ่อว่าสัตว์คนเฮาตังหลายตี้ต๋ายไปเนี่ย มาอยู่ตี้นี่เนี่ย เป๋นจาใดพ่อง และเฮาก็ตั้งใจ๋มีกำผาถนา ใค่โปรดอันสัตว์อันตุ๊กข์โต้ษอยู่ในอบายนี้ พญายมราชก็ยกมือบอกว่า โอ้ เจ้าต๋นบุญ อ้าว อันเจ้าก็ไปผ่อคนเดียวเต๊อะเน่อ ต้านมหาเถรต๋นนี้ ต้านตังหลายก็ได้เตียวเหาะเข้าไปในเมืองนรกหั้นก่อน ก็ไปหันสัตว์ตังหลาย คนตังหลายตี้ต๋ายไป อี่ป้ออี่แม่ ตี้ต๋ายไป ศรัทธาญาติโยม ก็ยมทูตก็บางต๋น ยมพบาลบางอู้บางต๋นก็เอาน้ำทองแดงหล่อใส่ปาก บางต๋น บางคนก็โดดขึ้นต้นงิ้ว บางต๋นก็ยมทูตหมู่เนี้ย เปิ้นเอาอุ้มจ้งใส่หม้อนรก บางต๋นนั้นก็เอาเลื่อมาตัด บางต๋นนั้น บางคนนั้นก็เอามีดมาตัดมือ ศรัทธาญาติโยม เมื่อมาอู้เถิงตัดตี้นี่เนี่ย ศรัทธาญาติโยม นึกเถิงพระมาลัยตัดตี้นี่ และอี่ป้ออี่แม่ นึกเถิงภาพในวิหารวัดหนองเหียงนี่ ศรัทธาญาติโยม ก็มี ก็หันว่าคนอย่างอั้นเป๋นอย่างอั้น ก็มหาเถรเจ้าต๋นนี้ก็ไปหัน โอ้ ไปหันสัตว์ใส่ ไปหันคนใส่ บางคน บางคนก็หัวเป๋นไก่ ศรัทธาญาติโยม บางคนหัวเป๋นควาย หัวเป๋นงัว เนี่ย สะปะสะปัน ศรัทธาญาติโยม ก็เกิดความสงสัย ก็เข้าไปถามพวกผีเปรตตังหลาย พวกผีเปรตตังหลายตี้ตกเมือง อยู่ในนรกนั้น หันต้านมหาเถรก็ปากั๋นเข้าไปกราบไหว้ขอวอนวาน ขอบอกว่า โอ้ ขอไปบอกปี้บอกน้องตี้อยู่ในเมืองคนกำเน่อ หื้อตานหันข้าวหาข้าวพ่อง หื้ออันนี้หาพ่อง มหาเถรเนี่ย ศรัทธาญาติโยมก็ถามว่า เออ ข้าขอถามหน่อยนะ แน่ ในธรรมเปิ้น เปิ้นเขียนแหมอย่าง แต่อาตมาภาพแป๋มาอู้หื้ออี่ป้ออี่แม่เข้าใจ๋ขึ้น เพราะว่าอาตมาภาพเตสน์ธรรมแล้วอยากหื้ออี่ป้ออี่แม่นะเข้าใจ๋ขึ้น ก็ถามว่า เออ ไอ้คนตี้หัวเป๋นไก่นี่มันอย่างใดอะ เป๋นเพราะอะหยัง อันนั้นก็เป๋นหัวเป๋นหมาสุนัขก็เป๋นเพราะอะหยัง อันนั้นเป๋นงัวเป๋นควายเพราะอะหยัง แน่ ก็ถามอันตี้หัวเป๋นไก่น่ะ ศรัทธาญาติโยม คนตี้ต๋ายแล้วหัวเป๋นไก่นะ ก็บอกว่า โอ้ ต้านมหาเถร ข้าเนี่ยอยู่เมืองคนเนี่ย ข้าเนี่ยบ่ได้กิ๋นบ่ได้ตานเต้าตี้ควร แต่ลูกข้าเนี่ยได้กิ๋นได้ตาน เป๋นคนจ้วยวัดจ้วยวา ทำบุญสุนตานกั๋นมานัก เป๋นศรัทธาตี้ตั้งมั่น แต่เฮาเนี่ยบ่ได้เป๋นศรัทธาตี้เต้าตี้ควร เปิ้นมีก๋านมีงานเนี่ย ข้าก็เอาไก่ไปจ๋น เอาไก่ตั้งบ่อนไก่เหีย เนี่ย ต่างๆ นานา ศรัทธาญาติโยม บ่าเดี่ยวนะ ข้าเลยได้ตุ๊กข์เวทนาต๋ายมาเนี่ย โอ้ มันมีจริงลอเนี่ย เนี่ย ศรัทธาญาติโยม บางคู่บางคนก็จะว่า เออ กูตึงบ่เจื้อ เนี่ย บ่เจื้อก็จ้างเต๊อะ ศรัทธาญาติโยมเนาะ บางคนว่า เฮาเจื้ออันนั้นดีกว่า ฟังกำขี้เหล้ากิ๋น กิ๋นลาบตึงวัน เนี่ย ฟังกำธรรมกิ๋นผีดัง ก็เฮาเจื้ออันนี้ดีกว่า ศรัทธาญาติโยม นรก มันบ่จ๋ำเป๋นต้องเฮาต๋ายไปแล้ว ศรัทธาญาติโยม เมืองนรกนี่นะ เฮาบ่จ๋ำเป๋นต้องเฮาต๋ายไปแล้ว สมมุติว่าเฮามีความตุ๊กอกตุ๊กใจ๋เนี่ย ศรัทธาญาติโยม เฮาได้ไปเยียะอย่างสิ่งตี้บ่ดีแล้ว ไปเกิดเรื่องเกิดราวแล้ว ศรัทธาญาติโยม กิ๋นเหล้าแล้วเฮาไปตี๋ไปต่อย แล้วเปิ้นยับขึ้นบ้านแก่บ้านแคว่น เฮามีความตุ๊กใจ๋ลอ ตุ๊กใจ๋เถิงลูกเถิงเมีย จะต้องไปแก้ไขแก้คดี เนี่ย ศรัทธาญาติโยม ถ้าแก้บ่ได้ก็จะตก ก็จะเสี้ยงเงินเสี้ยงทอง อันนี้คือนรกในเมืองคนเนี่ย ศรัทธา หื้อสร้างความตุ๊กอกตุ๊กใจ๋หื้อกับลูกกับเมีย ตุ๊กใจ๋กับตั๋วเก่า เย็นมาแล้วกึ๊ดใจ๋ได้นะ ศรัทธาญาติโยม เพราะฉะนั้นน่ะ สวรรค์ในเมืองคนนั่นคือหยัง ศรัทธาญาติโยม จะว่าสวรรค์มีในอก นรกมีในใจ๋นะ ศรัทธาญาติโยม ก็สิ่งตี้เฮาทำความดี เฮาบ่ได้สร้างความเดือดร้อนหื้อกับคนอื่นเนี่ย ก็ศรัทธาญาติโยม เฮาได้สร้างคุณความดีไว้กับบ้านกับเมืองเนี่ย ไว้กับวัดวา ไว้กับตี้อยู่ตี้อาศัย สร้างจื้อสร้างเสียงหื้อกับลูกกับเต้า สร้างจื้อเสียงหื้อวงศ์ตระกูลเนี่ย ตี้เฮามีกิ๋นมีใจ๊เนี่ย ก็เพราะหยัง ก็เพราะบุญเก่าเฮาเนี่ย ศรัทธาญาติโยม อาตมาภาพเจื้อเรื่องบุญนะ อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังตังหลาย เออ เปิ้นยังบ่หื้อโทรเต๊อะนะ อุ๊ยเน่อ อ่ะ เจริญปอน กราบไหว้สาบารมีธรรม ท่านอาจารย์พระครูวรธรรมนาถครับผม เออ เปิ้นยังว่าจะได้ ไอ้เบี้ยวว่า อันนี้น้องเบี้ยวนะครับ เออ ลำปางฝนตกขนาดเลย เออ น่าตกนะ ก็ยังบ่ได้หื้อโทรเตี้ย เออ พอดีไอ้ตี้หลัง ฮะ ตี้หนองเหียงฝนตกเหรอครับ ตกก่ะ ตกก่ะเน่อ เดี๋ยวเน่อ ครับ ตกเน่อ ว่าไปโดยเน่อ เออ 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 โอเคเนาะ โอ้ยครับ เจริญปอน ไอ้เบี้ยวเปิ้นโทรมา ศรัทธาญาติโยม ตึกอู้ตึกตี้ไหน โอ้ อู้ตึกเรื่องว่าก๋านไปทำบุญ ศรัทธาญาติโยม ว่านรกอยู่ตี้ไหน นรกก็อยู่ตี้ตั๋วเฮาเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ เฮาบ่ต้องไปเถิงเมืองคนนะ อย่างบรรดาศรัทธาญาติโยม ถ้าหัน ต๋าเฮาไปหันภาพตี้ดี เป๋นภาพอันเป๋นคน อันนั้นก็เป๋นสวรรค์นะ ทำหื้อจิตใจ๋เฮาละฟู่ขึ้นมา เออ ปะโทษเต๊อะก่ะ ยังบ่หื้อโทษเต๊อะลอ ก็เดี๋ยวจะปิดแล้วเน่อ อ้าว ไอ้หมู อ้าว วิทยุก็ดับแล้ว อ้าว เจริญปอน ครับ เจ้าอาจารย์ ว่า เอ้ย มหานรกนี่ใคร ไอ้มหาเถรนี่ใครเนี่ย อะไรนะ มหาเถรที่อาจารย์พูดเมื่อกี้นี่ใครนะ มหาเถร มหาเถร ธรรมนัย ลำไรโพธิ์ อ๋อ พระมาลัยเหรอ เออ พระมาลัย เออ ผมไม่ อาจารย์ไม่ได้พูดคำนี้ดิ เออ พระธรรมนัยมาลัยโพธิ์เนาะ เข้าใจ เข้าใจ ขอบคุณนะครับ อาจารย์ครับ โอ้ ครูบาเปิ้นโทรมาถามมัน ธรรมนัยมาลัยโพธิ์ตี้เอามาเตสน์นี่นะ ศรัทธาญาติโยม ต้านมหาเถร อ๋อ อ่ะ ลืมไปแล้วฮะ ศรัทธาญาติโยม เออ เหือปิ๊เหือปังกั๋นนะ ฝนตกนะ ศรัทธาญาติโยม หลวงปู่ก็โทรมาละ หลวงปู่เจียงดาว เนี่ย ศรัทธาญาติโยม ก็เนี่ย ความตุ๊กข์ความยากตี้เกิดขึ้นในปัจจุบันเนี่ย ศรัทธาญาติโยม มันเป๋นบุญลอ ศรัทธาญาติโยม เป๋นบุญเป๋นกุศลตี้เฮาได้ทำไว้ ตี้เฮามีกิ๋นมีใจ๊ทุกวี่ทุกวันนี่ก็เป๋นบุญเป๋นกุศลนะ ศรัทธาญาติโยมเนาะ เพราะฉะนั้นวันนี้ศรัทธานายเสนอ นางศรีมุต อัปปนา ก๋านเทศน์ในวันนี้เปิ้นได้ตานหาญาติกาปี้น้อง นางสาวจิตรรัตดา พิธงจา และนางรัตดา วงศ์เติงเนี่ย ได้เป๋นเจ้าภาพในวันนี้ เอาละศรัทธาญาติโยม เพราะฉะนั้นอาตมาภาพภูมิใจ๋ตี้ศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยครูบาอาจ๋ารย์ ก็ขออนุโมทนาสาธุตวย ตี้ว่ากฐินปี๋นี้ยังบ่เข้าพรรษาเตื้อฮะ อ้ายสิทธัตถ์ พิวงศ์ พร้อมกับภรรยาได้เป๋นต้นกฐินไปละ ศรัทธาญาติโยม คือเอาเก้าอี้ เฮาเอาเงินไว้มันหายนะ ศรัทธาญาติโยมเนาะ อาตมาภาพว่า เออ อาตมาภาพจะเน้นเป๋นของดีกว่าเนาะ เพื่อจะเอาไว้ใจ๊กับวัดดีกว่า เพราะว่าวัดหนองเหียงได้รับความเมตต๋าจากครูบาอาจ๋ารย์ตี้เปิ้นมาประชุมก็ดีอะ และก็วันดีชัยยะ ร้านข้าวมันไก่ประตู๋เจียงใหม่กับ อัญชรา พันน้อย แม่ก๊าผ้า แม่ก๊าเพชรพลอย ตี้โดยปุยร่วมกั๋นโทรมาตะกี้ และก็โยมสมพร รัตนัง ค้างแหมสองตั๋วก็คือจบ ศรัทธาญาติโยมเนาะ เอาละศรัทธาญาติโยม เวลานี้ก็ 5 โมง 40 นาที 40 นาทีละ ศรัทธาญาติโยม ก็วันตี้ 10 นี้เน่อ ศรัทธาญาติโยมเน่อ อาตมาภาพก็เจิญจวนตี้มาสืบจะต๋าอาตมาภาพ 10 มิถุนานี้เน่อ 10 มิถุนา เจิญโยมสมพร เจิญโยมแม่เจ๊มวยตวยเน่อ เจิญโยมแม่ศรีธรตวย เจิญโยมศรีทัศน์ตวย เจิญโยมธนกร โยมคณุภาตวยเน่อ มาหลายๆ เนาะ ก็บ่มีรายก๋านแสดง บ่มีก๋านลื่นโลมเน่อ ศรัทธาญาติโยม มีก๋านทำบุญอย่างเดียว เพราะอาตมาภาพจะเอาทำบุญ เพราะอายุนักแล้ว ศรัทธาญาติ 63 ปี๋ละ เอ้า ใผใค่โทรก็โทร อ่ะ ศรัทธาญาติโยมนะ โทรมาติ๊กๆ นะ เอ้า เอาเดี๋ยวก่อนเน่อ แป๋งดีๆ ก่อน เจริญปอน เจ้า ไหว้สาเจ้า ว่าจะได้แม่น้อย เจ้า ติ๊กหน้า ขออนุโมทนาบรรยายกิริยาครบ 10 ประก๋านนะเจ้าเนาะ คือว่าคฤหัสถ์เฮาก็ได้ของเก่าตี้ธรรมเทศนาใหม่ ต้องเป็นเรื่องการปฏิบัติ เฮาก็โทร ใผจะไปโทรอันเข้าในเครื่องใหญ่เน่อ ดับไปแล้วหั้น ดับไปแล้วหั้น วิทยุดับมา เขาโทรเครื่องใหญ่ เอา เจริญปอนเน่อ เออฮะ โทรตี้เครื่อง โทรตี้ 0828857225 เอ้า เออ โทรอย่างใดล่ะ เจริญปอน วันนี้ฝนตกก็ขอพี่ตกขนาดนั้นเลย เออ จะไปโทรเข้าตั๋วเนี่ย เออ ได้หลบแล้วเน่อ เพราะว่าเครื่องนั้นยุ่งแล้วหั้น เจริญปอน ครับ ไหว้สาครับ เออ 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 ได้ก่อนเน่อ ได้ฝ่ายฟังโทรจะ เอ้า เออ ใผห้ามโทรเข้าเครื่องใหญ่เน่อ ตี้จังขอเบอร์อาตมา โทรมาตี้ อย่ามายุ่ง ได้ปิดละ เอ้า ได้จบแล้วเน่อ ยุ่งเนี่ย เจริญปอน เจ้า ไหว้สาเจ้าท่าน เออ แม่ ห้ามโทรเข้าเบอร์เครื่องใหญ่เน่อ ใผบ่ฮู้ได้โทรนะ บอกข่าวกำ แม่หลวง เจ้า แม่หลวง แม่หลวงปาน เอ้า เจ้า เออ ไหว้สา แหม เอาแหมแล้ว เบอร์ 69 เนี่ย เอ้า เออ ใผเบอร์ 69 เนี่ย เอ้า มา มา เอ้า จะไปโทรกับเข้าเครื่องตี้เปิ้นจัดรายก๋าน มันจะล้มนะ ก็เดี๋ยวอาตมาภาพจะบ่าเบอร์หื้อละ คนนี้เนี่ย เจริญปอน ครับ นมัสการครับพระอาจารย์ ลึ่งแต๊ลึ่งว่าเนาะ เจริญปอน ครับ นมัสการครับ เออ หาดับไปแล้วไปอยู่ เอ้า เขาโทรเข้าเครื่องใหญ่นะโยมเนี่ยได้ฮะ ฮัลโหล ฮัลโหล เจริญปอน ได้ยินแล้ว ครับ ครับผม ผมเก้าอี้หนึ่งตัวครับ พฤศจิกา เออ พฤศจิกา โอเค โอ้ เกือบสุดท้ายเลย เจริญปอนเนาะ ครับ เจริญปอน เดี๋ยว เอา ศรัทธาญาติโยมขอความเมตตา จะไปโทรเข้าเครื่องใหญ่เด้อ ถ้าอย่างอั้นอาตมาภาพจุดติดเลยนะ เนาะ เอาจะ เจริญปอน หาย ครับ น้องเบลนะครับ อันจะโทรบอกว่า คือพี่น้องศรัทธาโทรเข้าเบอร์ 082 ครับ บอกแล้วเนี่ยนะ เอาตี้อี้ก่อนเน่อ เดี๋ยวก็จะปรับตั๋วนี้ก่อน เออ ใผจะไปโทรเข้าเครื่องใหญ่กา กะนี้ต่อไปใผมาขอเบอร์อาตมาภาพ หื้อละยุ่งขนาดเนาะ เอามาฮะ เป๋นเพราะอะหยังจึงโทรเข้าติดๆ เนี่ย เจริญปอน ศรัทธาญาติโยมโทรมา 0828857225 นี้ 699 นะ บ่ต้องโทรมาแล้วเน่อ ใผตี้เบอร์ 699 ท้ายนี่นะ มันเข้าในเครื่องนี่นะ 699 นี่บ่ต้องโทรมาแล้ว 0828857225 เน่อ โอ้ หื้อปะปิปะปัง มันจะล้มเนี่ยศรัทธา เยียะบ่ได้ฟังเลยเน่อ ตึกเนี่ยตึกเบาแล้วเนี่ย เออ ศรัทธาญาติโยมเนาะ อาตมาภาพก็ว่าอย่างนั้น ถ้าสงสัยถ้าเป๋นคนเฒ่าตี้ฟังอาตมาภาพเนาะ ถ้าโทรเข้าเครื่องนี้ คือโทรมาตี้ 0828857225 อ้อ เอาโทรเลย โยมธนกร พรอำพูน จังหวัดน่าน ฮับไปนึ่ง ค้างแหมตั๋วเดียว ศรัทธาญาติโยม กฐินปู้นนะ ค้างแหมตั๋วเดียว ศรัทธาญาติโยม เอ้า ใผจะโทรก็โทร เอา ห้ามโทรเข้าเครื่องใหญ่เน่อ ให้โทรมาตี้ 0828857225 เนี่ย โทรมาเนี่ย เออ โทรตั๋วเนี้ย โทรตั๋วเนี้ย อ้าว ฮ้อนขนาด เจริญปอน ว่า เออ ได้ ได้ เออ ได้ ได้ โอเคเนาะ เอา วันนี้เริ่มขัดข้องแล้ว วิทยุเริ่มขัดข้องแล้ว ขอความเมตตาศรัทธาญาติโยมนะศรัทธาเน่อ เบอร์ตี้อาตมาภาพบ่บอกห้ามโทรเด็ดขาดเนาะ 0828857225 โทรเนี่ย โทรเบอร์นี้นะศรัทธาญาติโยม โอ้ อาตมาจะลงเลยเน่อ เออ ก็เดี๋ยวอาตมาภาพจะโทรไปหาคนตี้ 699 นี่เนาะ อีดู ไอ้เจเจ เปิ้นปรับเข้าปรับออก ฮ้อนนะศรัทธาญาติโยม ฮ้อนขนาดอะ ถ้าจะได้เปลี่ยนเบอร์แล้วเน่อ เออ อย่างใดก็อาตมาภาพก็อนุโมทนาสาธุเน่อ เออ เนี่ย 699 มานะ ตั๋วเนี้ย อ้าว ไอ้ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า แม่ฟังตั้งแต่เจ๊าแล้วเน่อ ฝนรอบนี้ฝนมันเริ่มซาลงแล้วเน่อพระอาจ๋ารย์ อันนี้แม่หยัง แม่ศรีพันธ์ ตาดแก้ว ป่าไม้แดง ดอยสะเก็ดนะเจ้า เออ กะตะกี้ก็โทรเบอร์ ตะกี้โทรเบอร์ใหญ่แม่นก่อ บ่ฮู้แม่มา แม่สับสน แม่เซาะหาเบอร์บ่ปะ เออ แม่ก็เลย เออ จะเอาเบอร์วิทยุนี้นะแม่เน่อ กั๋นนี้นะเน่อ เจ้า เออ แม่น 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 แม่เบอร์ แม่ไว้ เบอร์ แม่ไว้สองเบอร์ มันเป๋น อ๋อ อันนี้มันเป๋น เบอร์วิทยุเน่อ แม่ไปโทรเบอร์เนี้ยถูกต้องเลยเน่อ เจ้า แม่ เจ้า จ๋ำไว้เน่อ เจ้า แม่สุมาตวยเน่อเจ้า บ่เป๋นหยัง อนุโมทนา เออ ปะละ ปะละ ปะละเจ้า ขอ เปิ้นมาฮับปากละ เจริญปอน เจ้า แม่น้อมเน่อ เออ แม่น้อมมาละ แม่น้อมนี่ก็แม่นเลย แม่น้อมเนาะ เจ้า อนุโมทนา ฟ้าฝนตกก่ะเจ้า ตกก่ะ เหือ โอ้ ตกแต่ ตกแต่เหือปิ๊เหือปางกะแป๋งวิทยุอันเนี่ย วิทยุจึงบ่ได้ยิน เออ อนุโมทนาเน่อแม่เน่อ อนุโมทนาเน่อ เจ้า ฟังจากโทรศัพท์เจ้า เจริญปอน อ้อ เจริญปอน แม่ แม่ แม่พัด เออ เจ้า ฟังอยู่นั่นเน่อ เฮ้ย อยู่อัน เจ้า มันดับ โอ้โห ใช่ๆ เดี๋ยว โอ้ เนี่ย ตึงแต่เน่อ มันดับๆ เกินๆ แม่ ฝนมันตกเนาะ ฝนตก รับแรง โอ้ ตกแต๊ตกว่า ว่า นะกะ อนุโมทนานะแม่เน่อ เจ้า ว่าจ๋านะเจ้า เจริญปอน กำลังจะ เอาแม่บัวผัดมาแล้ว อันนี้ฟังตัวยงเลย อนุโมทนาศรัทธาญาติโยม เอาละเน่อ ศรัทธาญาติโยม อาตมาภาพจะลงแล้วเน่อ จะลงรายก๋านแล้วเน่อ ศรัทธาญาติโยม แล้วก็ก้อยฟังต้านอาจ๋ารย์วรรณชัยเนาะ โอ้ บ่าเดี่ยวนี้เหือปิ๊เหือปางนะ ศรัทธาญาติโยม เก้แม่เปิ้นได้มาแล้วว่า แม่จดสองเบอร์ ก็จดเบอร์เดียวปะละ ใผจะโทรวิทยุโทรมาตี้ 082-885-7225 แน่นอน ศรัทธาญาติโยมเน่อ เอาละ ศรัทธาญาติโยม อาตมาภาพขอนำรายก๋านนี้จบลงตี้อี้ก่อน ลาศรัทธาญาติโยม จะปะกั๋นแหมกำปุ้นน่ะ ติ๊ดหน้าเน่อ ศรัทธาญาติโยมเนาะ ฝนก็ตกอยู่เนาะ อย่างใดก็ต๋าม อาตมาภาพขออนุโมทนากับศรัทธาญาติโยมตี้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ เจ้าภาพกั๋นเตสน์ นางสาวรัตดา พิทองจา หางดง นายเสนอ นางศรีหมุด อัปปนา บ้านห้วยปันจ๊อย และนางสาวรัตดา วงเติง บ้านเต่ายาวใต้ อนุโมทนากับศรัทธาตี้เปิ้นฮับเป๋นเก้าอี้ไม้ตี้อาตมาภาพจะตานวันตี้ 10 นี่แหม ตี้ศรัทธาจะมาตานกั๋น ต้านผู้ฟังของอาตมาภาพมาเน่อ ใผได้มาก็มา โยมสมพร โยมสมพรเน่อ ก็อนุโมทนา บ่าเดี่ยวนี้ครับ มันสองตั๋วหื้อเสี้ยงอยู่ ติ๊ดหน้าหื้อหมดละเนาะ ก็คนนึ่งเป๋นเก๊าแล้วก็เซาะจมูกมา ศรัทธาญาติโยม เตื้อเฮาสตางค์มาตานกั๋นลอ เฮาตานครัวดีกว่า แน่นอนเนาะ เออ อันนี้โยมสมพร รัตนาง สายโยมสมพรเนี่ยได้หนึ่งตั๋ว อันนี้โยม ไอ้โยมวันดีชัยยะเนี่ย อันนี้โยมศรีทัศน์ และโยมของโยมธนกร พรอำพูนเนี่ย ตั๋วตี้สี่ ค้างแหมตั๋วเดียว ญาติโยมตังหลาย แหมตั๋วเดียว ปี๋หน้าหื้อจบแล้วเนาะ เอาละ ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ บรรดาศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพขอนำรายก๋านมรดกธรรมกำเมืองเจ๊าของวันอาทิตย์ในวันนี้ ลาอี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพไปก่อนเน่อ ลาติ๊ดหน้าก็มาปะกั๋นใหม่เน่อ ศรัทธาญาติโยม สิบนิ้วอาตมาภาพขอขอบพระคุณต้านผู้อำนวยก๋าน ต้านพระครูอภิวัฒนวิกรม ต้านรองเจ้าคณะอำเภอดอยหล่อ และขอบคุณไอ้เจเจตี้ปรับหื้อมันดังเน่อ ตี้มันดับไปแล้วปรับมันดัง ต่อไปศรัทธาก็จะบ่ต้องโทรอย่างอี้แล้วเน่อ ตั้งอกตั้งใจ๋ฮับปอนจากอาตมาภาพเน่อ โยมธนากร โยมคณุภา และศรัทธาญาติโยมทุกท่านทุกคน ผู้ฟังของอาตมาภาพ ตั้งอกตั้งใจ๋ฮับปอนเน่อ จยสิทธิธนัง ลาภัง โสตถี ภะคะยัง สุขัง ปโน จะ โภคัง วุตติ จะ ยะสวา สตะวัญชัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง